ดีต้านตังหลาย ยินดีต้อนฮับเข้าสู่รายก๋านสาระธรรมยามแลง ประจ๋ำวันนี้วันพุธตี้ 19 เดือนตุลาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ แฮม 9 ค่ำ พร่ำว่าเป๋นวันพุธ ญาติโยมต้านตังหลาย ในรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน ร่วมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษี สัปดาห์นึ่งก็มาปบปะกับญาติโยมนึ่งวัน ทุกวันพุธก๋างสัปดาห์ ณ ตี้สถานีวิทยุแห่งนี้ หลายคลื่นหลายสถานี ตลอดจ๋นเถิงต้านผู้ฟังตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊กออนไลน์ อนุโมทนากับญาติโยมต้านตังหลายตวย ขอบคุณผู้อำนวยก๋านสถานี ดีเจ เจ้าหน้าตี้ ตี้ได้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ญาติโยมตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊ก แล้วก็ติดต๋ามตางยูทูบ ฮับชมฮับฟังย้อนหลังตวย ก็ขออนุโมทนาบุญกับทุกท่านทุกคน เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ขอนิมนต์ต้าน พระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคี ต้านพระครูสุเมธธรรมเสวี ได้อู้ได้อธิบาย ได้บรรยายธรรมะในช่วงแรก ช่วงตี้สองก็จะเป๋นก๋านสนทนาธรรม พร้อมกับเปิดสาย หื้อญาติโยมตังหลายได้โทรศัพท์เข้ามาอู้จ๋าแลกเปลี่ยน ถามปัญหา ตอบปัญหากั๋น ญาติโยมตังหลายฟังอาตมากู้เจ๊า เวลาตี 5 นี่บรรยาย เจ๊าไหนก็ 1 ชั่วโมง บางทีเมื่อแลงก็ 2 ชั่วโมง บางเตื้อเมื่อคืนก็ 2 ชั่วโมง นะ ต้านพระครูสุเมธนี่ เมินไหนเปิ้นก็มาปะญาติโยมเหียเตื้อนึ่ง คืออาทิตย์ไหนเหียวัน เดือนไหนก็มาเหีย 4 วัน ถ้าว่ามีภารกิจเหมือนอย่างติ๊ดแล้วเนี่ย ปุ๊ดตี้แล้วเนี่ย ตึงสองต๋น ตึงอาตมากับต้านพระครูก็มีศาสนกิจ มีงาน บ่ได้มาจัดรายก๋านสักกำ ก็ว่างเว้นไป นิมนต์ครูบาอาจ๋ารย์รูปอื่นต๋นอื่นจัดรายก๋านแตนไปอย่างนี้ก็มี ปุ๊ดนี้มาปะกั๋นแล้วญาติโยมตังหลาย ก็เจิญทุกท่านได้ติดต๋ามฮับฟังตั้งแต่เวลานี้เป๋นต้นไป ขอนิมนต์ต้านพระครูสุเมธธรรมเสวี ได้ปบปะศรัทธาญาติโยมครับ นิมนต์ครับ ขอนอบน้อมเอาคุณแก้วสามประก๋าน มาเป๋นตี้จั้งตี้เปิ้งตี้ระลึก กราบคารวะครูบาอาจ๋ารย์ทุกๆ รูป สวัสดีท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมเจ้าของรายก๋าน เจริญปอนคณะศรัทธาญาติโยม ท่านผู้ชม ท่านผู้ฟัง ท่านผู้ชมก็ตางเฟซบุ๊กของท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่านผู้ฟังก็ต๋ามรายก๋านวิทยุตี้อาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมเกยจั่วรายก๋านทุกปุ๊ดมาเนาะ แล้วก็ตางยูทูบของวัดฝายหิน หรือถ้าคนไหนบ่มีเวลาต๋อนปัจจุบันนี่ก็ฟังย้อนหลังได้ตางเฟซบุ๊กหรือยูทูบของวัดฝายหิน รายก๋านนี้จื้อว่ารายก๋านสารธรรมยามแลง เป๋นรายก๋านของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม กระผมหรืออาตมาภาพก็ มาเป๋นแขกฮับเจิญของต้านอาจ๋ารย์ ก็ถ้าบ่มีธุระปะปางอย่างแต๊ว่า ทั้งคนจัดโตย ทั้งคนมาร่วมโตย ก็พยายามบ่หื้อขาด อย่างในพรรษาเนี่ยก็ เวลางานตรงกั๋นพ่อง ต้านอาจ๋ารย์มีงานพ่อง หรือไปตวยกั๋นพ่อง ต้านอาจ๋ารย์ต้านเป๋น ผอ. สถานีตวยเนาะ แล้วก็ไปธุระปะปางกว้างขวางไป ก็บางปุ๊ดก็บ่ได้มาปะต้านผู้ชมต้านผู้ฟังสักกำ เทศกาลบ่าเดี่ยวนี้เรียกว่าเทศกาลก๋าละทาน ตั้งแต่ออกพรรษาแฮมค่ำไปเถิงเดือนยี่เป็ง เทศกาลก๋าละทานอย่างเนี้ย ปี๋นึ่งจะมีครั้งนึ่ง ในปอนเวลาครูบาอาจ๋ารย์เวลาหื้อปอนเนี่ย ครูบาอาจ๋ารย์เปิ้นจะบังคับเลยนะ เวลาเฮียนนักธรรมก็ดี หรือสอนกั๋นรุ่นต่อรุ่นมาเนี่ย ก๋าละทานก็อย่างกฐินกับผ้าป่ากับ หรือเหตุก๋ารณ์เฉพาะหน้าตี้ว่าตรงกับตี้เป๋นวันเป๋นยามเนี่ย เป๋นวันเป๋นเดือนเนี่ย ตี้ตรงกับเกี่ยวกับกาลเวลา ครูบาอาจ๋ารย์ตังหลายสอนลูกศิษย์รุ่นต่อรุ่นมา หื้อปอนกาเลกับคณะศรัทธาเนาะ แล้วก็ในบทของโบเพชชัชชัง เอกทวิติจตุปัญจสะสตาทินัง วันตึงเจ็ดหื้อมีความสุข โรคภัยไข้เจ็บก็บ่เบียดเบียน อายุมั่นขวัญยืน และต๋อนท้ายของบทสองบทเนี่ย บอกว่า ปุญญานิปรโลกัสมิง ปฏิฏฐาโหนติ ปาณินันติ บุญจะเป๋นตี้เปิ้งของพวกเฮาตังหลาย ทั้งโลกนี้โลกหน้า บางคนเฮาก็บอกว่า เฮาหมั่นอะหยัง เฮาขยันอะหยัง สติปัญญาเฮาดีอะหยังนี่เนาะ เฮาต้องหิมาก้าขึ้นก่อ เฮาต้องมีความสุขก่อน บางเรื่องตี้เฮากึ๊ดเอาเองเนาะ บางทีอาจจะถูกก็ได้ อาจจะผิดก็ได้ แต่ถ้าเฮามีแบบอย่าง มีเนติ มีแบบอย่างจากครูบาอาจ๋ารย์ตังหลาย ต้านบอกมา ต้านเล่ามา รุ่นต่อรุ่นกั๋นมา สอนกั๋นมา ต้านเหล่านั้นเป๋นปราชญ์ เป๋นบัณฑิต เป๋นต้านผู้ฮู้ตังนั้น กลั่นกรองกั๋นมา ถ้าภาษาสมัยใหม่ก็เรียกว่าความฮู้ตี้ตกผลึกแล้ว ความฮู้ตี้สั่งสมกั๋นมา หันโลกมานัก อาบน้ำฮ้อนมาก่อน เปิ้นหันโลกมานักแล้วก็เลยมาสั่งสอนพวกเฮาตังหลาย อย่างเรื่องก๋านทำบุญหื้อตานเนี่ย ภาษากลางมีเหรอ โฆษกงานวัดเนี่ย ส่วนมากเปิ้นจะยืมกำของครูบาอาจ๋ารย์กำนี้มา คนพาลไม่ให้ทานเพราะกลัวจน บัณฑิตชนเพราะกลัวจนถึงให้ทาน สุดโต่งสองข้างเลยนะ ถ้าเป๋นองศา ละอ่อนเฮียนตรีโกณมิติก็บอกว่า เลข 0 อยู่พ่าง เลข 180 อยู่พ่าง ไปตรงกั๋นข้าม คนพาล คนพาลนี่พุทธเจ้าเปิ้นบ่หื้อสอนนะ ในบทอาเสวนาขึ้นต้นเป๋นตั๋วแรกเลยนะ อาเสวนาจะพาลานัง คนพาลนี่พระองค์หื้อหนีเลยเหรอ จะบ่หื้อคบใผเลยเนาะ โอ้ อินดูมันเอามันเป๋นคนพาล สอนไม่หันน้อย บ่ใจ้ บ่ทำต๋ามมังคละ บ่ทำต๋ามมงคลสูตร ถ้าคนพาลนี่พุทธองค์ว่าถ้าคบนี่เป๋นอัปมงคลเลย ตรงกั๋นข้ามเป๋นมงคล หื้อหนีเลย บ่หื้อเข้าใก้ คนพาลตี้เขาบ่หื้อ บ่กิ๋นบ่ตานเนี่ยนะ เพราะเขากั๋วตุ๊กข์กั๋วยากกั๋วเสี้ยง จะอ้าง เหตุผลสารพัดชนิด มาสนับสนุนความกึ๊ดของเก่าว่า ถ้าเฮาต๋ายกั๋วตุ๊กข์กั๋วยากกั๋วจ๋นกั๋วเสี้ยงไป สำหรับบัณฑิตชนตังหลาย ต่อมาอีก เป๋นข้อตี้สอง ปัณฑิตานัญจะเสวนา ครูบาอาจ๋ารย์ต้านผู้ฮู้ตังหลายตี้ต้านกลั่นกรอง ตกผลึกความฮู้ตังหลายมาแล้ว เฮาไปคบบัณฑิต คบครูบาอาจ๋ารย์ เปิ้นจะสรรเสริญก๋านหื้อตาน ว่าเป๋นตี้เปิ้ง เป๋นตี้ระลึก เป๋นตี้อุ่นใจ๋ ถ้าอู้ต๋ามภาษาบ้านเฮาก็ พุทธเจ้าเปิ้นบ่ทิ้งลูกทิ้งหลานหมดนะ นับถือกุณแก้วสามประก๋าน จะหิมาก้าขึ้น เถิงแม้บ่ร่ำบ่รวยจ๋นเถิงกับเป๋นเศรษฐีมหาเศรษฐี ก็ปออยู่ได้อะ บ่ตุ๊กข์บ่ยากบ่จ๋น บางอย่างนึกว่าบ่ได้ก็ได้ บางอย่างนึกว่าได้น้อยกลับได้นัก บางอย่างนึกว่าได้นักแล้วนะ นักยิ่งๆ ขึ้นไปอีก แต่บางอย่างก็เทียบเหมือนผลไม้เหมือนกั๋น ต้นไม้ ผลไม้ หรือพืชผักบางอย่าง ถั่วงอกนี่วันสองวันก็ได้กิ๋นแล้ว เพาะออกมา ผักบุ้งเป๋นสัก 10 วัน 20 วัน บ่าเป้าไป 6-7 ปี๋บางที ถ้าบ่าเป้ารุ่นเก่าๆ เนาะ บ่าเดี่ยวบ่าเป้ารุ่นใหม่ก็ 2-3 ปี๋ก็ได้กิ๋นหน่วย บ่าต๋าลบ่าลานอายุ 20-30 ปี๋ พอเถิงจะออกหน่วย บ่าลานนี่ปู๊นน่ะ 70-80 ปี๋ ออกหน่วยแล้วก็ต๋ายเลย อายุขัยของมันมี อายุของผลไม้บางอย่างมันเหมือนกั๋น คุณงามความดีเหมือนกั๋น บางอย่างเฮาบ่ฮู้กรรมเนาะ เฮาบ่ฮู้กรรมฮู้เวร เฮาบ่ฮู้จาติหน้าจาติหลัง เฮาบ่ฮู้ตี้มาตี้ไป เฮามองโดยดูบ่ เฮามองผ่อบ่รอบเนาะ บ่สุดเส้นสายของวงจรแห่งกรรมตังหลายนะ เฮาไปหยิบหยังมาส่วนนึ่ง ก็เลยเหมารวมเลยว่า บางทีก็พาลว่า ทำดีบ่ได้ดี ทำชั่วบ่ได้ชั่ว อย่างอี้ก็มีนะ พาลไปเลย นั้นบัณฑิตตังหลายต้านสรรเสริญก๋านทำบุญหื้อตาน แม้แต่พระพุทธองค์เอง ก๋านจะขัดเกลาจิตใจ๋หื้อผ่องใส ก๋านจะเตียวไปหาตางป๊นทุกข์ เริ่มต้นก็แต่ตานไปก่อน ขัดเกลาเบื้องต้นนี่ก่อน เลื่อนขึ้นไปเถิงศีล เถิงเมตตาภาวนา แม้แต่ในคัมภีร์อปทานเล่มตี้ 32 33 สองเล่มใหญ่ๆ เลย หนาเพ้เลยนะ หนาเกือบคืบนึ่งอะ สองเล่ม ซ้อนกั๋นนี่ หนาเป๋นคืบ อู้เถิงเรื่องกิ๋นเรื่องตานหมด แล้วใผเป๋นคนว่า ต๋นอรหันตาเจ้าตังหลายเป๋นคนว่า ต้านจะบรรลือสีหนาทเลยเอกอะ ว่าตี้ สุมานะ ขอยกกำของต๋นอรหันตาเจ้าตังหลาย ตี้ในคัมภีร์อปทานมานะ ว่าต้านบอกว่า ตี้ข้าพเจ้าได้สำเร็จธรรมของพระองค์เนี่ย ปฏิสัมภิทาญาณ 4 อภิญญา 6 วิโมกข์ 8 วิชชา 3 เพราะข้าพเจ้าได้ตานอย่างนั้นอย่างนั้นอย่างมา เป๋นอย่าง เป๋นอย่าง แจ๋ง เป๋นอย่าง เป๋นอย่าง พรหมจรรย์นี่ก็หมดแล้ว เถิงตี้สุดแห่งพรหมจรรย์ของพระองค์แล้ว ความหลุดป๊นตังหลายของข้าพเจ้าก็เถิงแล้ว เปิ้นได้อู้อย่างนั้นได้เต๋มปากเต๋มกำขนาดนั้น เพราะว่าหยัง เพราะเปิ้นได้สร้างมาว่านั้น บ่ใจ้เกิดเหตุลอยๆ หยัง เพราะเปิ้นได้สร้างมา พอเถิงชาติสุดท้าย พอได้ยินเรื่องกิ๋นเรื่องตานเนี่ย ของเก่าประเดประดังกั๋นมาเลย เกิดขิปปะภิญญาเนี่ย ตัดพัวไปเลยเนี่ย อันนั้นสำหรับรุ่นหัวแถวเนาะ รุ่นขุนพลของพุทธเจ้า ภาษาธรรมะมันเรียก ขิปปะภิญญาบุคคล พวกต้านตี้ตรัสรู้เร็ว เปิ้นไปกั๋นหมดแล้ว อย่างพวกเฮาตังหลายเนี่ยนะ ถ้าอู้อีกแง่นึ่งก็พวกเฮาตังหลายเป๋นขี้เฮ้อในสถานนะ พวกเฮาตังหลายยังบ่ดีจริงอีกอะ ถ้าดีจริงอย่างใด ก็ต๋นอรหันตาเจ้า พระอรหันตาเจ้าตังหลาย พระอริยเจ้าตังหลาย เวลาพระองค์แผ่ข่ายพระญาณไป เปิ้นปาไปกั๋นหมดแล้ว เนี่ย เหลือพวกเฮาตังหลายขี้เห้อเนี่ย เพราะนั้นก็ต้องเฮ่งกั๋นนะ ต้องสร้างกั๋น อะอย่างตี้เป๋นก๋านละทานในปัจจุบันเนี่ยนะ วัดวาอารามใด ทอดกฐิน ทอดผ้าป่า ทำบุญอันนั้นอันนี้เนี่ย ขจายเฮ่ง ขจายสร้างเนี่ย เพราะเฮาเป๋นขี้เห้อ หรือเฮาลอดต๋าข่ายของพระพุทธองค์มา ก็เกยมาอู้หลายเตื้อนะว่า ศรัทธาลองคำนวณผ่อลอว่า พระองค์อายุ 29 พรรษาออกบวชเนาะ 35 พรรษาตรัสรู้ 6 พรรษาบำเพ็ญเพียรนะ หลังจากตรัสรู้ใต้ต้นโพธิ์ตี้ต้นศรีมหาโพธิ์ตี้พุทธคยา หลังจากนั้นพระองค์สั่งสอนสัตวโลกตังหลาย เตวดาอินทร์พรหมตังหลาย เป๋นลูกศิษย์ของพระองค์หมดอะ เถิง 45 พรรษา อายุพระองค์ 80 พรรษาก็ปรินิพพานตี้เมืองกุสินารา พระองค์บ่เกยว่างเว้นเลยตี้จะแผ่ข่ายพระญาณมัน ตั้งแต่คันธกุฏิ พระองค์ประทับตี้ไหน เรียกว่ากุฏิจะหอมไปด้วยกลิ่นของติ๊บ เตวดาอินทร์พรหมตังหลายเอาของติ๊บมา มาโปรยเนี่ยนะ ได้หอมตลบอบอวลไป จะดีต่อสุขภาพด้วยกั๋น ของติ๊บอะนะ จะหอมไปด้วยกลิ่นของติ๊บตังหลาย เรียกว่าคันธกุฏิของพระองค์ แผ่ข่ายจากคันธกุฏิของพระองค์ไปเถิงหมื่นโลกธาตุ แสนโกฏิจักรวาล อนันตจักรวาลตี้ไหนก็บ่ฮู้ ก็พระองค์แผ่มันต้องมีเหตุแล้ว บ่ใจ้ว่าแผ่ไปบ่ได้ มันก็ต้องมีเหตุ มันจะต้องไปจ้วยใผ ใผพ่องตี้เกยสร้างบุญสร้างบารมีมา จะเอาธรรมข้อใดไปโผด หรือบางคนบำเพ็ญมันยังบ่เต๋ม เดี๋ยวก็รอไปก่อน แต่ถ้าเต๋มแล้วพระองค์ไปโผดหมด พระองค์แผ่วันละครั้ง ครั้งละสามรอบ ภาษาธรรมะเรียกว่าอนุโลมปฏิโลม แผ่ออกไปตังนอกเรียกว่าอนุโลมแผ่ออกไป ปฏิโลมปิ๊กเข้ามา วันละครั้ง ครั้งละสามรอบ 365 วัน คูณ 3 คูณด้วย 45 พรรษา พวกท่านตี้เป๋นปราชญ์ เป๋นบัณฑิต เป๋นผู้ฮู้ตังหลาย ท่านตี้สั่งสมบุญบารมีมา หื้อตานฮักษาศีล เจริญเมตตาภาวนา พระองค์ปาไปหมดแล้ว นะ เหลือจากพวกเฮาตังหลายเนี่ย เป๋นขี้เห้ออยู่เนี่ย แล้วพวกเฮาตังหลายบางทีเฮายังประมาทอยู่นะ ประมาทว่าบึดก่อน ยามก่อน มาพูกกั๋นนะ ถ้าอันนี้บ่ใจ้ว่าหื้อกั๋นนะ ถ้าคนไหนได้เฮียนนักธรรม พระองค์ตรัสไว้เลยนะ ลักษณะของคนขี้คร้านมัน มักจะอ้างว่าฮ้อนนัก หนาวนัก วันพูกวันฮือ สืบวันสืบคืน ตี้พระองค์ตรัสไว้เลยนะ มักอ้างว่า อ้างหั้นอ้างนี่ สัปปะ อ้างเพื่อสนับสนุนบ่หื้อตั๋วเก่าได้ทำเอง บึดก่อน ยามก่อน บ่เตื้อนะ ถ้าเป๋นครอบครัวศรัทธาตังหลายในหมู่บ้าน ในบ้านก็ รอมีครอบมีครัวอันมั่นคงก่อน พอมีครอบมีครัว หื้อลูกมันใหญ่ก่อน พอลูกมันใหญ่ เดี๋ยวมีหลาน รอหลานใหญ่ก่อน เออ เฒ่าไปแล้ว พอเฒ่ามันจะแจ้งก่อนเนาะ มันแข้งขามันจะลุไป หัวสมองมันก็เสื่อมไป มันบ่ใจ้ว่าเป๋นปิ๊ดเป๋นภัยอะ มันลุไปคนเดียว มัน แล้วหื้อเอาอย่างใดเนี่ย จะมาท่องข้อธรรม หันครูบาอาจ๋ารย์เปิ้นสวดมนต์เยอะแยะเยอะแยะ เอ๊ะ ครูบาอาจ๋ารย์เปิ้นสวดมนต์อย่างใดนะ เป๋นชั่วโมงชั่วโมง แม่นเป๊ะเป๊ะเป๊ะ บ่ผิดสักกำ ก็เพราะเปิ้นฝึกมาตั้งแต่เปิ้นบวชมา ฝึกมา ฮ่ำเฮียนมา พอเฒ่ามาเอาบ่ได้แล้ว มันหัวสมองมันบ่จ๋ำละ คุณหมอตังหลายว่า ถ้าหัวสมองมันจ๋ำนี่มันจะเป๋นยักษ์ ยักษ์นัก มันจะจ๋ำ แต่คนเฒ่านี่มันเหมือนมีดขี้ลื่มอะ มันบ่มีฮอยยักษ์นะ มันบันทึกหยังบ่ได้ละ อ้าปากมันก็สมัยปู๊นนาเนี่ย นึกว่าสมัยปู๊นนา นึกกะตังหลัง บ่ไปตังหน้านะ นะ พวกเฮาตังหลายเฮาจะอ้างว่าเนาะ จะเมื่อใดตี้เฮาจะทำ จะเมื่อใด จะสั่งสมคุณงามความดีหื้อกับตั๋วเก่า ช่วงชีวิต ก็เกยมาอู้หลายเตื้อเนาะ ช่วงชีวิตของพวกเฮาตังหลายนะ อันนี้บ่ใจ้ว่าเอาเองนะ พระองค์ตรัสไว้เลยนะ ลักษณะของ บ่ใจ้ลักษณะของขบวนก๋านเกิดเนี่ย พ ระองค์สอนตั้งแต่ในต๊องมาเนี่ย ตั้งแต่กาละละ เถิงอัมพุทะ เปสีคณะปัญจสาขา เป๋นตั๋วอ่อนเกิดออกมา เป๋นเด็กทารก เป๋นเด็กน้อย ละอ่อนน้อย เป๋นวัยรุ่น เป๋นผู้ใหญ่ตังหลาย เป๋นคนเฒ่า ช่วงระหว่างก๋านเดินทางของชีวิตเนี่ย กาละละนึ่ง ใหญ่น้อยมอกใดเนี่ย พระองค์เทียบว่าเหมือนกับเอาขนจามรีจุ่มลงในน้ำมันแล้วสลัดเจ็ดครั้ง น้ำมันติดป๋ายขนจามรีเต้าใด กาละละนึ่งก็เท่านั้นมัน ถ้าสมัยนี้ก็ต้องเอากล้องจุลทรรศน์ส่อง มันเถิงจะหันกาละละตี้พระองค์สอนไว้ แต่พระองค์หันด้วยต๋าญาณมัน ประมาณปัญญาญาณของพระองค์เฮาประมาณบ่เถิง พระองค์ฮู้แจ้งหันจริง เถิงมาบอกว่าช่วงระหว่างก๋านเดินทางเนี่ย พญามัจจุราชเอาไปได้ทุกเมื่อ ว่านะ บ่เว้นแว่แก่ผู้ใด จะยืนยาวอย่างใดก็มีอายุขัยอยู่เนี่ย แต่ในช่วงระหว่างเดินทางเนี่ย ถ้าเฮาไปผัดวันประกันพรุ่ง วันพูกก่อน วันฮือก่อน เกิดมาขล่มบุ้มบ้ามไหม เออ เฮ้ย บางคน แค่เกิดมาในท้อง แค่เป๋นกาละละ สุมานะ แค่เป๋นเลือดเป๋นยางอยู่ในต๊องแม่ แม่ประมาทอย่างน้อยเนาะ ขึ้นคันไดปะลุ่มพุ่มพ่าม เออ เฮ้ย เลือดตกยางออก แท้งไป เออ หรือบางคนป้อแม่ใจ๋ร้าย จะอ้างเหตุผลอันนี้สะปะ บ่ฮู้ละ ว่าหยาบๆ เนาะ ประมาณหัวคนมาแล้ว เฮ้ย เอาลูกออกเลย เออ เฮ้ย แค่บ่ใจ้จาติเกิด ไปแล้ว ยังบ่ตันหันโลกว่าเปิ้นเป๋นอย่างใด ไปแล้ว บางคน คนโบราณว่า ลูกตกฟากแม่ต๋าหงายต๋าย มันมีเหมือนกั๋นเนาะ สูตินรีเวชนี่มัน ก๋านแพทย์เรื่องก๋านเกิดนี่มันยังบ่เจริญเนาะ ภาษากลางว่าอาศัยหมอตำแย ภาษาเหนือเขาว่าแม่จ้าง แม่จ้างคือหมอตำแยพื้นบ้าน ชีวิตแม่กับลูกนี่แขวนไว้เส้นด้าย บางคน แม่รอดลูกต๋าย บางคนลูกรอดแม่ต๋าย บางคนต๋ายตึงกู้เลย อย่างนั้นก็มีนะ บางคนก่ำลังเกิดมาก่ำลังละอ่อน ก่ำน่าฮักน่าจัง โบราณว่า ไข้เลือดออกไปหวด เดี๋ยวเอ้ย ไป เป๋นน้ำไห้น้ำฮ้อง มีตั๋วอย่างอย่างใผ อย่างกิสสาโตโคตมี ลูกก่ำลังน้อยๆ ก่ำลังฮัก ก็เกิดเป๋นไข้ต๋ายไปเนี่ย เป๋นน้ำไห้น้ำฮ้องไปเฝ้าพุทธเจ้า มี เฮามีตั๋วอย่างมี นางวิสาขาบุญขนาดไหน คนบุญขนาดไหน หลานต๋ายนะ หลานเปิ้นละต๋าย ไห้ไปฟ้องพระพุทธเจ้า ไปไห้ไปส่อ ไปใจ้ฟ้องส่อพระพุทธเจ้า พระองค์ว่า ถ้าคนลูกหลานคนของเธอ ถ้ามันมีตึงเมืองนะ เธอบ่ไห้ตึงวันวัน เปิ้นเป๋นปราชญ์ เปิ้นเป๋นบัณฑิต เออ แต๊เนาะ นี่เนาะ คนมันต๋ายทุกวัน ก็อย่างบอกแล้ว เฮาบ่ใจ้อภิสิทธิ์ชน สักวันนึ่งก็เป๋นของเฮา เนี่ย ช่วงระหว่างเดินทางตั้งแต่กาละละในต๊องแม่ เกิดออกมาจ๋นเถิงเนาะ เล็กก็อ่อน เถิงวัยรุ่น เถิงวัยก๋างคน แล้วเถิงคนเฒ่า จะยืนยาวอย่างใดก็จ้างนะ อายุขัยมันมี นั้นในช่วงระหว่างตี้มีอายุขัยเนี่ย พระองค์ตรัสไว้เลยนะ อัจเฉวะกิจจมาตัพพัง โก ชัญญา มรณัง สุเว ในบทธรรมนิยามตี้ครูบาอาจ๋ารย์สวดกั๋น รวมๆ แล้วเรียกว่าบทธรรมนิยาม แต่ว่าถ้าบทแยกออกมาเป๋นบท เรียกว่าบทภัทเทกรัตตคาถาสูตร ภัททระนี่แปลว่าประเสริฐ เอกะแปลว่านึ่ง รัตติแปลว่าเมื่อคืน มีราตรีเดียวอันเจริญ คนไหนมีราตรีเดียวอันเจริญ อู้หยาบๆ นะ บางคนเกิดมาเป๋น 100 ปี๋ บ่มีความดีสักอย่าง เปิ้นว่านี่บ่ใจ้ว่าเอาเองนะ กำเปิ้นว่า ใหญ่งัวใหญ่ควาย เฒ่างัวเฒ่าควาย วันๆ มันบ่มีคุณงามความดีสักอย่าง เมาก้มหน้าก้มต๋าก็ทำมาหากิ๋นเลี้ยงลูกเลี้ยงหลาน เสียชีวิต ท้ายมาก็เสียชีวิตไปเปล่าหกโลก บ่ได้ประกอบคุณงามความดีหยังไว้กับตั๋วเก่าสักอย่าง จะไปอ้างกับนาย นิยบาลในถือสุวรรณนะ หลาบเงินหลาบคำได้ไงเนาะ ว่าจะเปิดบัญชีดักหามานะ ในช่วงระหว่างชีวิตตี้เดินทางเนี่ย ไปได้ทุกเมื่อ ในบทภัทเทกรัตตคาถาสูตรท่านบอกว่า ความดีเป๋นสิ่งตี้ต้องทำวันนี้เน่อ ใผเล่าจะฮู้ว่าความต๋ายจะมาในวันพูก นี่เป๋นกำของพระพุทธเจ้าเลยนะ ต๋ายว่าอู้กั๋นต๋ามภาษาละเอกละอ่อน ละเอกละอ่อนก็ต้องฮ่ำต้องเฮียนก่อนไป เพื่ออนาคต เพื่ออนาคต แต่คนอย่างพวกเฮาตังหลายฟังวิทยุเนี่ย วัยตี้สั่งสมคุณงามความดี วัยตี้เฮาผ่านชีวิตตางโลกมานักหนาปาปาน ขึ้น 60 ตางโลกเปิ้นก็บ่เอาแล้ว เปิ้นปลดเกษียณ ต้องอยู่แบบพระพุทธเจ้าบอกว่า อย่าต๋ายวันต๋ายพูกนะมัน กำพระองค์เป๋นกำศักดิ์สิทธิ์เน่อ ศรัทธาเน่อ แต่ละกำตี้พระองค์บอก บ่ใจ้ว่า โอ้ ปี๋หน้าเนาะ เอ้า เฮาจะทำบุญใหญ่ปี๋หน้า จะฉลองหั้นฉลองนี่ หรือเฮาจะทำบุญทอดกฐิน บุญใหญ่ปี๋หน้า สั่งสมสตางค์ไว้ สั่งสมปัจจัยเงินทองไว้ บอกลูกบอกหลานตึงบ้านตึงเมือง อย่าว่า 10 ปี๋ 20 ปี๋ต่อไปนั้นนะ เดือนหน้าก็ยังไก๋ไป 10 วันตังหน้ายังไก๋ไปนะ พระองค์บอกวันพูกเลยนะ มันอยู่ชีวิตเป๋นวันๆ ไปนะ โห ถ้าเฮากึ๊ดอย่างอี้ มันใจ๋มันบ่ห่อเหี่ยวอะ อันนั้นแสดงว่าเจริญมรณานุสติผิดนะ ยิ่งเฮายิ่งเจริญมรณานุสติ ยิ่งบ่ประมาท ยิ่งขยัน ยิ่งหมั่น เหตุใดถึงยิ่งหมั่น ยิ่งขยัน ยิ่งประพฤติคุณงามความดียิ่งๆ ขึ้นไป เพราะว่าเฮากั๋วว่าชีวิตเฮามันบ่เมินนะ มันจะมาเมื่อใดบ่ฮู้อะ ใผไปจะฮู้ ตี้ไหนก็บ่ฮู้ สาเหตุใดก็บ่ฮู้ โดยโรคภัยไข้เจ็บ อย่างใดก็บ่ฮู้ อย่างสักอย่างมืดทึกอะเนาะ มันบ่ใจ้ฮู้จาติหลังจาติหน้า อนาคตตั๋วเก่า มันจะมาเมื่อใดบ่ฮู้ เพราะนั้น แจ้งมา ฮู้คิง มืนต๋า โอ้ เฮายังมีชีวิตอยู่เนี่ย วันนี้เฮาทำคุณงามความดีอย่างพ่องลอ เฮาได้หื้อตานอย่างพ่อง ศีลเฮาจะครบก่อวันเนี้ย ก๋านฮักษาศีลบางทีมันก็จะฝืนใจ๋หน้อยต๋อนแรกๆ อะ เมินไป เมินไป อย่างว่า ความเคยชิน มันจะเกิด พระองค์ว่าอาจิณกรรม อาจิณกรรมมีตังฝ่ายดีฝ่ายชั่วหรอก ทำเป๋นจ๋นเป๋น ภาษาเหนือเขา ทำจ๋นเป๋นอาจิณเนี่ย มันจะชิน มันจะเกย อย่างตุ๊เจ้าเปิ้นบ่ฉันข้าวแลงเนี่ย บ่กิ๋นข้าวแลง ก็บ่หันว่ามันเดือดร้อนหยังหรอก ก็สบาย ซั่นม่วน บ่ต้องมีภาระ ศรัทธา โอ้ มันเป๋นเรื่องตี้ยุ่งยากมากๆ แค่กิ๋นพออิ่มต๊องนี่ก็ได้แล้วลอเนี่ย เกยหันใน ตี้หมอเนี่ยมาบอกกั๋นนะ ว่าอาหารมื้อเดียวสำหรับบำรุงสังขารร่างก๋ายหื้ออยู่ มันก็ปอแล้ว ร่างก๋าย นั่นมันเหลือเฟือไป มันเป๋นสิ่งตี้เหลือเฟือไป เพราะนั้นเฮา ถ้าเฮาตัดอย่างข้าวแลงอย่างครูบาอาจ๋ารย์ไป ถ้าเถิงแม้บ่ตัดได้ตลอดก็ อิมัญจะรัตติง อิมัญจะทิวสัง วันนึ่งคืนนึ่ง แล้วมันจะปลื้มใจ๋ขนาดไหน เวลาเฮา เนี่ย เฮาฮักษาศีลของพระพุทธองค์ พระองค์บอกไว้นา เทียบได้อย่างใด อย่างพระนางประชาบดีเนี่ย พระอานนท์ไปบอกนะ พระองค์ตั้งข้อแม้ไว้นะ ถ้าจะบวชต้องถือครุธรรมแปดประก๋านนะ บอกมาเป๋นข้อเป๋นข้อ โอ้ หนักหนาสาหัสตังนั้นเองอะ พอเปิ้นได้ยิน โอ้ เหมือนพุทธเจ้ามอบมงกุฎหื้อเลย มันน่ะ บ่ใจ้ว่าเป๋นเรื่องยากนะ เปิ้นว่าอินทรีย์ของคน สติปัญญา ความแก่กล้าของบุญบารมี หันเรื่องยากๆ ได้เป๋นเรื่องง่าย โอ้ เรื่องนี้สบายเลย ฮักษา จะยากกว่านี้ก็ขอหื้อพระองค์ประทานมา จะเอาได้หมด อย่างพวกเฮาบางทีเฮาหันว่าเป๋นเรื่องยาก หรือบ่าเรื่องบ่ใจ้จ๋ำเป๋น หรือเรื่องตี้มันบ่ใจ้เกี่ยวข้องกับชีวิตประจ๋ำวัน หรือเกี่ยวกับ บ่เกี่ยวข้องกับเรื่องก๋านค้าก๋านขาย มันเรื่องของธรรมะธัมโม เรื่องของคนเฒ่าปู๊น บ่ใจ้อย่างอั้นเลย ศรัทธา เรื่องชีวิตหลังจากนี้ไปนะ พวกเฮาตังหลาย ถ้าในโลกนี้เนาะ เฮาอยู่แบบ อยู่ไปเป๋นวันๆ น่ะ โลกหน้ามันจะยาวไก๋ไปอีก โลกแห่งวัฏฏะสงสาร ก๋านเวียนว่ายต๋ายเกิด เฮาโจคดีตี้ได้อัตภาพมาเป๋นมนุษย์ ได้ปะพระพุทธศาสนา ได้ปะคำสอน ได้ปะครูบาอาจ๋ารย์ตังหลาย เป๋นแนวตางหื้อพวกเฮาตังหลายเตียวเนี่ย บ่ต้องไปกึ๊ดไปค้น บ่ต้องไปทดลองเนี่ย ใผเป๋นคนกึ๊ดค้นคนแรก พระองค์กึ๊ดค้นมาแล้ว ลองผิดลองถูกมาแล้ว ลองผิดอย่างใด อย่างจาติก่อนตี้เป๋นพระเตมียะน่ะ เป๋นพญาเจ้าเมืองไปตัดสินความเข้าข้างคนผิดเองอะ มันมีโพธิสัตว์เจ้าหยาดลงหม้อละ 20,000 ปี๋น่ะ เกิดมาเป๋นพระเตมี บ่เอาน่ะ มันเกิดเป๋นเจ้าเป๋นนาย มันมีโอกาสพลาดได้นัก มันเลยทำเป๋นบ้าเป๋นใบ้เป๋นง่อย โดยขันติบารมีจ๋นเถิงวันสุดท้ายมา บารมีเต๋มไปก็เลิกทรมานต๋น ต๋อนตี้นายสารถีคนขับรถจะขุดหลุมฝังเปิ้นตึงดิบนะ พอเปิ้นบำเพ็ญบารมีเรื่องขันติอธิษฐานจบ หมู่ตังหลายหัน โอ้ โพธิสัตว์เจ้าหรือพญาเจ้าเมืองเปิ้นทำได้อย่างใด มันทำเป๋นง่อยเปี้ยเสียขาตั้งแต่หนองอ่อนมา เป๋นใบ้เป๋นบ้า เปิ้นออกบวช คนตึงเมืองปากั๋นไปบวชโดยพระเตมียะหมดนั้น ไอ้คนพาลตังหลายหันพระเตมียะปาคนตึงเมือง หมู่เจ้าหมู่นายเปิ้นไปบวชกั๋นหมด พวกเฮาตังหลายเสวยเมืองกั๋นแล้วเว้ย เนี่ย เข้าเมือง ทรัพย์สมบัติมีเป๋นโกดเป๋นก๋องมันนะ กิ๋นจ่ายเตตานอย่างใด กิ๋นใจ๊จ่ายนะก็บ่สุดบ่เสี้ยงมัน พญาเจ้าเมืองกับเสนาอามาตย์ตังหลายต้านทิ้งไว้ แล้วพระองค์ก็มาสรุปชาดก บอกว่า คนตี้ตวยพระองค์ไปในครั้งนั้น ต๋อนตี้พระองค์บำเพ็ญบารมีพระเตมียะ อย่างพวกเฮาตังหลายท่องพระเจ้า 10 จาตินะเนาะ เตชะสุเนมะภูจนาวิเว กำว่าเตต๋อนเนี้ยก็เตมียะ ออกบวชมาในบั้นปลายชีวิต ปาคนตึงเมืองศรัทธา ไปบวชกั๋นหมด แล้วพระองค์ก็มาบอกว่า พุทธบริษัทตังหลาย ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ในบัดเดี่ยวเนี่ย คือครั้งนั้นน่ะ ตี้ตวยพระองค์ไปครั้งนั้นน่ะ นะ ปราชญ์บัณฑิตตังหลายเปิ้นบำเพ็ญกั๋นอย่างนั้นเนาะ ใจ๋เด็ดขนาดนั้น เจื้อหัวหน้าขนาดนั้นเนี่ย หัวหน้าไปลูกน้องตวยเลยเนี่ย อันนี้เฮากึ๊ดย้อน พวกเฮาตังหลายหื้อขี้เฮ้อหัวหน้ากหาเนาะ เปิ้นไปกั๋นหมด ลุมเข้าไปเอาของตี้พระเจ้าอยู่หัวเสนาอามาตย์ตังหลายตี้เปิ้นบ่เอาแล้ว ก็ไปมี ก็มาเวียนว่ายต๋ายเกิด ก็เลยมาตุ๊กข์มายาก แล้วมาจ่มอยู่นะ ชีวิตนี่หยังมาตุ๊กข์แต๊น้อ ชีวิตนี่หยังมาตุ๊กข์แต๊น้อ ผ่อตางใดก็หาวางสุขก็บ่มี อันใดก็ปะเตปะดัง มีกะตุ๊กข์กะยาก บ่ตกบ่เสี้ยง ถ้ามันนึกอย่างเก่า ตี้เฮาตุ๊กข์เฮายากเพราะหยัง ต้องโต้ษตั๋วเก่าแหละ ว่าเฮาบ่ได้สร้างมา ก็น่าเข้าใจ๋เนาะ ศรัทธา น่าเข้าใจ๋ อัจเฉวะกิจจมาตัพพัง โก ชัญญานะมรณัง สเว เข้าใจ๋ธรรมอย่างวันนี้ว่านะ บัดเดี่ยวนี้นะ วันนี้ อย่าผลัดวันประกันพรุ่ง บึดก่อน ยามก่อน วันพูกก่อน วันฮือก่อน ปี๋หน้าก่อน 10 ปี๋หน้าก่อน บอกแต่เบื้องต้นว่าพญามัจจุราชมันคอยจ้องเสนามันนัก มันได้โอกาสมาใดบ่ฮู้ ตี้ไหนบ่ฮู้ ด้วยสาเหตุใดบ่ฮู้ เมื่อเฮายังฮู้คิงเนี่ย มืนต๋าขึ้นมา โอ้ มาเจ๊านี่เฮามีชีวิตอยู่ วันนี้เฮาจะทำหยังเนาะ เอาความดีหื้อกับตั๋วเก่า ยิ่งเฮามีแข้งขาดี สุขภาพดี ถ้าเงินทองบ่นัก ปัจจัยสี่อย่างมันนัก เอาแฮงเข้าจ้วย ไวยาวัจจมัยก็เป๋นบุญ ถ้าเฮาผ่อว่าเป๋นบุญ มันตึงเป๋นบุญกู้หมด มืนต๋าขึ้นมา แผ่เมตต๋าก็ตั๋วเก่า อะหัง สุขิโต โหมิ ขอหื้อสังขารร่างก๋ายผมขนเล็บฟันหนังหื้อมันแข็งแรงเน่อ หื้อมันมีสุขภาพดีเน่อ หื้อข้าพเจ้ามีความสุข ความสุขเน่อ โรคภัยไข้เจ็บอย่างเดียวจะไปเบียดเบียน ขอหื้อใจ๊สังขารร่างก๋ายนี้สร้างบุญสร้างบารมีกับตั๋วเก่าเนี่ย ก็แผ่เมตต๋ากับตั๋วเก่าละ ส่งความปรารถนาดีหื้อกับตั๋วเก่า หลังจากส่งความปรารถนาดีหื้อกับตั๋วเก่า เจ๊ามามืนต๋าขึ้นมา ก็ส่งความปรารถนาดีไปยังสรรพสัตว์ตังหลาย ถ้ามันสรรพสัตว์ตังหลายมันแผ่บ่ลงก็หื้อป้อหื้อแม่ แผ่ถวายครูบาอาจ๋ารย์ ใจ๋มันจะยอม ฝึกใจ๋หื้อเป๋นคนใจ๋ดีอะ มันอยู่ตี้ฝึกเลยศรัทธานะ พุทธเจ้ายกย่องนะ คนตี้ฝึกตั๋วเก่าเนี่ย ทันโต เศรษโฐ มนุสเสสุ บุคคลในโลกนี้ คนตี้ประเสริฐตี้สุดคือคนฝึกตั๋วเก่า มนุษย์ตี้เลิศตี้สุด บ่ใจ้ลูกฟุกนะศรัทธานะ บ่ใจ้ลอยๆ มงโลงมงโลงมา บ่ใจ้ ฝึกหมดอะ ฝึกได้อย่างหยังเนี่ย ฝึกตั๋วเก่าในก๋านสร้างบุญสร้างบารมีมา พระองค์แป๋งห้อมไว้นะ หื้อตาน ตั้งต้น เฮาจะปรารถนาอันใด เฮาจะอธิษฐานอันใด อันนั้นเรื่องภายหลัง แต่วันนี้เฮาได้หื้อตานก่อ วันเนี้ย เฮาได้ฮักษาศีลก่อ เฮาจะได้ไหว้พระเจริญเมตต๋าภาวนาก่อน สามอย่างนี่แหละศรัทธา บ่ต้องกึ๊ดเลิกกึ๊ดเดิกอย่างมันล้ำมาเหลือ สามอย่างนี่แหละ ว่าเฮาได้ทำเป๋นประจ๋ำก็ เป๋นอาจิณกรรมก็ พระองค์วางหลักไว้ว่า ถ้าหื้อตานแล้ว คนตี้ปรารถนาไว้เนี่ย ปรารถนาอย่างพ่องเนี่ย ปรารถนาเพื่ออะหยังเนี่ย สูงสุดเรียกว่าปริจาคะ เพื่อสละกิเลส เพื่อขัดเกลาใจ๋หื้อผ่องใส เพื่อจะโตยพุทธเจ้าไป อันนี้ นี่ความปรารถนาสูงสุดของก๋านหื้อตาน อย่างต๋ามคัมภีร์อปทานบอกไว้ ถัดลงมาหน่อยเหรอ ปฏิการะ อย่างตั้งตี้ผ่านมาเนาะ อย่างตี้เดือน 12 อะ ปฏินี่แป๋ว่าย้อนหลังเหรอ การะ ก๋านกระทำย้อนหลังครับ ใผตี้มีอุปการะคุณต่อเฮาอะ ป้อแม่ก้า พระอาจ๋ารย์ตังหลาย ครูบาอาจ๋ารย์ ต้านผู้เฒ่าตังหลายก้า ตี้ถึงแม้เฮาบ่ได้ฮับกำสอนจากผู้เฒ่าตังหลายโดยตรง เฮาก็ได้ฟังกำสอนของลูกศิษย์ลูกหาของหลวงปู่ หลวงต๋า หลวงพ่อตังหลาย ครูบาอาจ๋ารย์ ต้านผู้เฒ่าตังหลาย ซึ่งสืบวิชากั๋นมา สืบกั๋น กำสอนกั๋นมา ก็ไหว้หาครูบาอาจ๋ารย์ตี้เฮาได้ประพฤติปฏิบัติเนี่ย เฮาได้ฮับกำสอนจากครูบาอาจ๋ารย์มาเนาะ ไหว้สาหาครูบาอาจ๋ารย์อย่างอี้ ระลึกเถิงคุณอย่างอี้ เรียกว่าปฏิการะ ตานขันข้าวหากั๋น ทำบุญก็หยาดน้ำหมายตานไปหากั๋น เดี๋ยวจะสร้างสิ่งใดก็ คณะศรัทธาป้อนั้นแม่นี้อุทิศไปหา หรือถวายครูบาอาจ๋ารย์ อย่างบ่กี่วันตี้ผ่านมาเนี่ย มีคหบดีคนนึ่งเปิ้นได้สร้างพระธาตุหลายตี้ ต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมก็จวนไป ก็ว่าโยมไปอย่าวางศิลาฤกษ์ฮะ นี่ นี่ ไป จวนไปวางศิลาฤกษ์ตวยกั๋น ไปสวดมนต์ตวยกั๋น ทุกครั้งตี้ได้ยินก็ โยมบอกขอถวายครูบาอาจ๋ารย์ ขอถวายบุญนี้ มอบถวายหลวงปู่ เปิ้นจะกึ๊ดอย่างใดก็บ่ฮู้เนาะ แต่เปิ้นกึ๊ดว่าตี้เปิ้นมั่งมีสีสุข กึ๊ดพระธาตุ กึ๊ดศาลาเถิงได้ 22 องค์นั่นนะ 22 พระธาตุมาเนี่ย พอได้ฮับความเมตต๋าจากครูบาอาจ๋ารย์มา ครูบาอาจ๋ารย์ตังหลายสอนมา ได้ประพฤติปฏิบัติ เมื่อตั๋วเก่ามั่งมีสีสุขก็สร้างเองพ่อง จวนคหบดีตังหลาย ตังกรุงเทพฯ กรุงไทยปู๊นพ่อง มาสร้างมาแป๋งต๋ามวัดวาอาราม วัดใหม่วัดเก่า เสนาสนะอันไหนตี้ลุไปนะ โบราณว่า ยากหยังบ่ยากเต้าปฏิสังขรณ์ สร้างใหม่ตวยซ่อมของเก่าตวย มันแป๋งใหม่ลุไปตวยโก้นไปก็ ถ้าไหว้สุดๆ ก็เต้าต๋ายเนาะ แป๋งกั๋นไป สร้างกั๋นไป ซ่อมกั๋นไป อันนี้เรียกว่าปฏิการะ ระลึกเถิงคุณครูบาอาจ๋ารย์ ระลึกเถิงป้อแม่ ระลึกเถิงผู้มีอุปการะคุณตังหลาย สร้างนั่นสร้างนี่ แป๋งหั้นแป๋งนี่ ก็อุทิศตานถวาย ถัดลงมาหาหน่อย สังคหะ สังคโห แป๋ว่าสงเคราะห์ นึกเถิงคนหมู่หลายตี้ได้ใจ๊อะ บางคนแป๋งถนน บางคนแป๋งศาลาฮิมตาง บางคนไปแจกทาน หื้อคนตุ๊กข์คนยาก คนยากคนไร้เนี่ย นึกเถิงคนหมู่หลายอะ เพื่อสาธารณชน เพื่อคนหมู่หลาย อย่างพวกมูลนิธิต่างๆ หรือพวกเจ้าของเพจต่างๆ เนี่ย ตี้มีลูกสมาชิกเป๋นร้อยเป๋นปันเป๋นหมื่นเป๋นแสน เขาบอกกำเดียว ยกตั๋วอย่างอย่างน้อยก็ได้เนาะ โรงพยาบาลเวียงป่าเป้า ต๋อนนั้นน้ำท่วม ท่าน ผอ. เนาะ ท่านพระครูอภิวัฒนวิกรมก็บอก ไปหาเจ้าของเพจเพจนึ่ง พอบอกบุญเท่านั้นน่ะ โรงพยาบาลแล้วเลย อันนี้ของหมู่นี้ เจ้าของเพจก็ดี เจ้าของมูลนิธิก็ดี หรือตั๋วเองขายได้นะ ขายจื้อขายเสียงตั๋วเองได้ พอออกปากแล้วคนจะมาฮอมเนี่ย มีโอกาสมากๆ เลยอะ มีโอกาสได้ทำบุญเรื่องสังคหะข้อเนี้ย เป๋นบุญหนึ่งในสี่ข้อตี้พระองค์ได้ตรัสไว้ เพื่อคนหมู่หลายอะ ขอหื้อคนหมู่หลายได้ใจ๊ได้ทำ ได้กิ๋นได้ว่า ได้ใจ๊สอย เกิดจากไปรษณีย์บุญของตั๋วเก่าตี้บอกบุญไปนะ มันอย่างบ่ม่วนแต่ว่า หรือยกตั๋วอย่างอย่างน้อย อย่างท่านอาจ๋ารย์วีระ วัดเก่าเจริญธรรมปักษ์ใต้ เป๋นหัวหน้ากู้ชีพกู้ภัยของจังหวัดเลยเนี่ย หมู่นี้เขาก็มีอัตตาตั๋วตนเหมือนกั๋นนะ หมู่กู้ภัยกู้ชีพมันนั่นนะ เพราะมันทำด้วยจิตอาสาเนาะ เอาไปมายอมหื้อตุ๊เจ้าเป๋นหัวหน้ามัน โอ้ ปี๋นึ่ง ปี๋นึ่ง มันเหมือนจะว่าระดมคนอยู่นะ ระดมทรัพย์สินเงินทอง เวลา สติ ก๋ำลัง ปัญญา สะปะ ท่านอาจ๋ารย์บอกว่าตี้ไปจ้วยคนเขาอะ ว่าไปลักครัวเขาก็มีอะ มันไปอย่างอั้นแหมะ ต้องถ่ายรูป ต้องถ่ายเป๋นสักขีพยานอะ มาจ๊าก็จ่ม เขาก็หน้ามันก็น่าเครียดเหมือนกั๋นเนาะ รถจนพ่มก็หื้อเขามาจ้วยบ่าเดี่ยวนี่ มันบ่ใจ้เนาะ พอร้อนน่ะก็จ่มแล้วเนี่ย กู้ชีพกู้ภัยโทรไปอย่างมาจ๊าแต่ว่า แต่พอตั๋วเก่าหายแล้ว โอ้ ระลึกเถิงคุณได้ละ มีชีวิตรอดมานะ เพราะเขามีลมหายใจ๋ต่อไปเป๋นชีวิต ทั้งชีวิต หื้อชีวิตอย่างเนี้ย หมู่กู้ชีพกู้ภัย หมู่จิตอาสา วันนี้เขาชอบเนาะ บอกเรื่องบุญอย่างน้อยนะว่า ถ้าคนไหนทำกู้ชีพกู้ภัยหรือจิตอาสาเนี่ย จะเข้าไปในข่ายของพุทธเจ้าก่อนเปิ้นเนาะ ศรัทธาเนาะ ยกตั๋วอย่าง ก็อู้มาหลาย แต่ก็อู้ซ้ำอีก มันม่วนอะเนาะ พระยสกุลบุตรเนี่ย พอพระองค์แผ่ข่ายเข้าเลยเนี่ย ก่อนเปิ้น สำหรับปัญจวัคคีย์นั้น ว่านั้นเปิ้นอธิษฐานมา 100,000 มหากัป ขอหื้อได้เป๋นปฐมสาวกนั้นยกไป เป๋นตั๋วอรหันตาห้าตั๋วนั้นยกไป แต่ว่าถัดจากปัญจวัคคีย์มาเป๋นใผเนาะ พระยสกุลบุตร เปิ้นสร้างบุญด้วยหยัง เผาศพบ่มีญาติมาเนาะ จิตคนตี้มันจ้วยเผาศพคนบ่มีญาติ คนมันพวกจิตอาสาหรอก ใผบ่ฮู้อะ บางทีเฮาหื้อตานเนี่ย บางทีเฮายังเจาะจงนะ เจาะจงว่าวัดเฮาเนี่ย หรือเจาะจงว่าครูบาอาจ๋ารย์เฮา หรือเจาะจงว่าวัดโน้นวัดนี้ คนนั้นคนนี้ ปู่ย่าตายายของเฮา คนนั้นคนนี้ จิตมันบ่กว้างมาเนี่ย เจาะจง พระองค์ถึงบอกว่า ถ้าทำบุญหื้อทำบุญสังฆทานเนาะ ทำบุญกับภิกขุเจ้าตังหลาย หลายๆ ต๋น จะได้บุญนัก เพราะหยัง เพราะจิตมันเป๋นก๋างเนาะ เป๋นก๋างโดยบ่ลำเอียงว่าจะฮักจะจังเนี่ย ใผบ่ฮู้อะ หันผ้าเหลืองลูกศิษย์พระพุทธเจ้าหมดเนี่ย จะฝึกจิตความเป๋นก๋าง ฝึกจิตบ่หื้อแฟบหื้อฟู ฝึกจิตบ่หื้อลำเอียงเนี่ยนะ ลำเอียงเพราะฮักเพราะจัง ใผบ่ฮู้อะ อันนี้รวมเลยไปเป๋นลูกศิษย์ของพุทธเจ้า หื้อตานไปจะมีอานิสงส์นักกว่าปุคคลิกทาน อันนี้เหมือนกั๋น พวกจิตอาสานี่เหมือนกั๋น ใผบ่ฮู้อะ บ้านใต้บ้านเหนือ จู่ๆ เกิดอุบัติเหตุ พ่มผ้ามาไปจ้วยเขาอะ ตี้ไหนก็บ่ฮู้ แจ้งมาปุ๊บก็ไปเลย อันนี้พวกนี้เวลาจะได้ฮู้ธรรมของพุทธเจ้า ฮู้ก่อนเปิ้นเข้าข่ายพระองค์ พระองค์แผ่ข่ายเขาเข้าเลย บ่ใจ้ว่าคนเดียวในสถานนะ หลักฐานพยานมี บุคคลมี คือใผ คือพระยสกุลบุตร ข้อสุดท้ายเรียกว่าอนุเคราะห์ อนุเคราะห์จ้วยคน คนตี้ตุ๊กข์ คนตี้ยาก คนไฟไหม้น้ำท่วมอย่างนี้ อย่างบ่กี่วันมาเนี่ย บ้านอย่างบ้านแม่อาว หรือบ้านปากตางสามัคคี ม่อนฤๅษีนี่มันก็โดนเหมือนกั๋น หรือตี้อันหนองฮาย ต๋ามใก้ๆ นี่เนาะ โดนหมดอะ ดินน้ำลมไฟมันแปรปรวนเนี่ยก็แล้วกั๋นเนาะ จู่ๆ มันตกมาปะเดปะดังขึ้นมา น้ำมันล้นห้วยล้นแตน ท่วมกั๋น แต่บ้านเฮาเปิ้นเรียกว่าน้ำหลาก พ่มพ่ำพ่มพ่ำ 4-5 วันก็เสี้ยงแล้วนะ บัดเดี่ยวคนไทยตางใต้มัน เจอฝนเจอหยัง เอาน้ำท่วมมา 2 เดือนป๋ายก็ยังบ่แห้งเดี๋ยวมัน น้ำเน่าน้ำเหม็นอยู่หั้นนะ โอ้โห น่าเอ็นดู แล้วมันก็บ่ใจ้ว่าท่วมสมัยนี้ศรัทธาเนาะ มันท่วมแต่สมัยอยุธยามา พม่าเปิ้นมาฮบหรอ เปิ้นต้องฮบหน้าแล้งวะเนี่ย เร่งเผด็จศึก คือชนะอย่างหน้าแล้ง พอหน้าฝนเนี่ยบ่ได้ เดี๋ยวเลือด ไม่ใจ้นะ น้ำจะนองกีบ ท่วมกีบจ๊างกีบม้ามัน กีบจ๊างกีบม้ามันแจ้น้ำมันจะเน่า มัน โรคภัยไข้เจ็บมันจะเบียดเบียนจ๊างม้าเขา ม้าศึกจ๊างศึกนี่บ่ได้ละ มันก้านน้ำเน่า มันต้องมาฮบหน้าแล้ง มันท่วมกั๋นแต่สมัยอยุธยา มันบ่ใจ้วันนี้วันวาเนาะ นั้นคนตี้จ้วยอนุเคราะห์คนอื่น คนตุ๊กข์คนยาก คนตี้ด้อยกว่าเนี่ย เรียกว่าอนุเคราะห์ มีโอกาสบางที อย่างขอยกตั๋วอย่างอาจ๋ารย์ ท่าน กำท่านอาจ๋ารย์วีระมา บางทีเฮาบ่ฮู้ว่าทั้งชีวิตเฮาได้จ้วยเขาเมื่อใด มันมีโอกาสก็จ้วยทันทีมัน บางทีเหตุก๋ารณ์บางเรื่องบางอย่าง ชั่วชีวิต เฉพาะหน้า มีโอกาสได้จ้วยก็จ้วยไป อนุเคราะห์กับคนหมู่หลาย ตี้เขาด้อยกว่า ตี้เขาจ้วยเหลือตั๋วเก่าบ่ได้ อย่างคหบดีตังหลาย สมัยพุทธกาลเนี่ยเนาะ อย่างโคสกเศรษฐีเนี่ย เปิ้นได้ยิน เปิ้นตั้งโรงทานไว้หรอ ได้ยินเสียงคนเศร้า เศร้า โอ้ เสียงคนนี่มาฮับตานเปิ้น มันหยังมาม่วนแต๊ม่วนว่านะ ผ่อไปคนมันลุ่มเอาของตานเปิ้นเป๋นหมู่เป๋นหมู่นะ พอต๋อนหลังนางสามาวดีลูกเสี่ยวของเปิ้นเนี่ยก่ะ เมืองเปิ้นเกิดโรคห่ากิ๋นเมืองมัน ลูกของเสี่ยว ลูกสาวของเสี่ยวเนี่ย มาขอมาเปิ้งเนี่ย พอขอมาเปิ้งกั๋นก็ เปิ้นก็เลย นางสามาวดีเปิ้นเป๋นคนตี้มีปัญญาเนาะ แป๋งคอก เป๋นยา หื้อคนจะมานักหนาปาป้านไหนเลย คือเข้ามาได้กำคนเนี่ย มันแป๋งฮั้ว หื้ออีบ ตางหน้ามันกว้าง เข้ามาอีบมา อีบมา มันบีบคนโดย เหลือคนเดียวเองอะ เข้ามาแต่คนแต่คน วันนั้นท่านโคสกเศรษฐีได้ยินเสียง ปกติได้ยินเสียงเศร้า เศร้าตี้คนมาลู่ตานของเปิ้น วันนั้นหยังเงียบปิ้ง เงียบปิ้ง ไปผ่อ คนเข้าแถวกั๋นเป๋นระเบียบเรียบร้อยนะ ใผเป๋นคนทำเนี่ย ว่างั้น ก็ลูกสาวท่านน่ะก็ทำ ต๋อนหลังนางสามาวดีก็ได้เป๋นมเหสีของพญาเจ้าเมืองพระเจ้าอุเทน เรื่องมันจะยาวเนาะ แต่ว่าเนี่ย ถ้าเศรษฐีจริง สมัยพุทธกาลเศรษฐีจริงๆ นี่ต้องตั้งโฮงทานมัน อินทกะเทพบุตรก็มีเหมือนกั๋น ตั้งโฮงทานยาวอยู่ 12 โยชน์ โยชน์นึ่ง 16 กิโล 192 กิโลเนาะ ศรัทธาเนาะ จากบ้านเฮานี่ไปก็ปู๊นน่ะ แมะตากปู๊นน่ะ ตากนี่มัน 200 กว่ากิโลเนาะ 192 กิโล ศรัทธา มันจะโรยขนาดไหนเนาะ ยุคนั้นคนอายุอยู่ 40,000 ปี๋มัน แต่เปิ้นตั้งตั๋วได้เป๋นเศรษฐีใหญ่ อายุ 20,000 ปี๋ มันยุคอันมนุษย์ต้นกัปนะ อายุเขายืน ตั้งโฮงทานยาวอยู่ 12 โยชน์ ท ำทุกวัน เนี่ย เศรษฐีจริง ต้องตั้งโรงทานอย่างนี้ อันนี้บ่ใจ้ว่าเสียกั๋นเนาะ เศรษฐีสมัยนี้แป๋งห้างใหญ่ๆ แป๋งโรงแรมใหญ่ๆ แป๋งสนามกอล์ฟอย่างใหญ่ๆ แป๋งอย่างตี้มันใหญ่ๆ โตๆ แป๋งโรงแรม แป๋งห้างร้าน อันนั้นก็เรื่องของเขาอะเนาะ เอา ก็ไปจะว่าแซวหยัง ก็เรื่องของเขา แต่สมัยพุทธกาลเหมือนกั๋น ถ้าเศรษฐีตี้เป๋นลูกศิษย์ของพุทธเจ้าเนี่ยนะ อันฆราวาสญาติโยมตี้เป๋นพระอริยเจ้าตังหลาย ถือมัจฉริยะโกสิยะเศรษฐี มัจฉริยะโกสิยะเศรษฐี เป๋นเศรษฐีขี้เจี๊ยะ ต๋อนหลังพอกลับใจ๋แล้วนะ พระมหาโมคคัลลานะปาไปเฝ้าพุทธเจ้า ปิ๊กมาก็ โอ้ ทรัพย์สินสมบัติของตั๋วเก่า จกจ่ายเตตาน ตั้งความปรารถนาไว้แล้ว ขอหื้อคนเข้าบ้านมาเต๊อะนะ ไปฮับปิ๊กไป บ่หื้อเขาปิ๊กมือเปล่าอะนะ โอ้ ใจ๋ใหญ่ขนาดนั้นวะเนาะ บ้านเฮาบางทีเฮาอยากหื้อทำบุญหื้อตาน บางทีเฮายังมีเงื่อนไขนะ เพราะวันนี้มันคนรวยเนี่ย มันมีฐานะยังมาขอกิ๋นอยู่ก้าเนี่ย เฮามันมีเงื่อนไขอะ แต่สมัยพุทธกาลเปิ้นบ่ใจ้อย่างนั้น ขอหื้อมาเต๊อะว่านะ พอมาแล้ว เวลาปิ๊ก บ่หื้อปิ๊กมือเปล่ากั๋นสักคน หื้อต๊องอิ่ม หื้อติ้วของปิ๊ก นะ เศรษฐีจริงสมัยพุทธกาล เศรษฐีตี้ต้านตังหลายตั้งโรงทาน เปื้อหยัง เปื้ออนุเคราะห์ เปื้ออนุเคราะห์แก่คนหมู่หลาย พวกเฮาตังหลายเดี๋ยวนี้มีโอกาสแล้วเนาะ มีโอกาสตี้ว่า หน้านี้เป๋นหน้ากฐิน วัดวาอาราม บ้านใต้บ้านเหนือ วัดนั้นวัดนี้เปิ้นทอดกฐิน ขอยกกำหลวงปู่หน่อยเนาะ อู้เรื่องกฐินเนี่ยก็นึกเถิงหลวงปู่ทุกครั้ง หลวงปู่เปิ้นได้อู้ตี้สำนักสงฆ์พระราชสิทธาจารย์ จื้อสมัยยศของหลวงปู่ต๋อนนั้น สมณศักดิ์หลวงปู่ ก็ได้ไปฮ่วม เป๋นสงฆ์ปุรกะ คือไปนั่งอันดับตวย ตี้หลวงปู่มาทอดกฐิน มันทอดมาได้ไม่เบามาแล้ว ทอดทุกวันอะ วันนึ่ง บางทีมาเจ๊างาน บ่ายงานทุกวัน ลูกศิษย์ลูกหาจะจัดคิวหื้อหลวงปู่ตลอดเดือน อันนั้นก็มีโอกาสได้ไปฮ่วมทอดกฐินกับหลวงปู่ ผู้เป๋นประธาน ปาลูกศิษย์ลูกหาตังผู้มีฐานะตังใต้มา แล้วก็ลูกศิษย์ลูกหาก็นิมนต์หลวงปู่กล่าวเถิงอานิสงส์ทอดกฐินว่าอย่างใดพ่อง ศรัทธาฟังไว้เน่อ จะจดไว้ก็ได้ กำครูบาอาจ๋ารย์ศักดิ์สิทธิ์เนาะ สุมาเต๊อะเนาะ ยกกำครูบาอาจ๋ารย์ หลวงปู่ต้านบอกว่า ปิโย โภคะ กิตติสัทโธ วิสารโท อสัมมุณโห กลัง กโรติ แล้วข้อสุดท้าย สุขติ หกอย่าง จะมีนึ่งต่อท้ายเนี่ย บ่ใจ้ว่านึ่ง สอง สาม เนาะ ถ้านึ่งต่อท้ายหมายความว่าสำคัญทุกข้อ แล้วบ่เรียงต๋ามลำดับ ข้อใดข้อนึ่งจะปรากฏก่อนหรือปรากฏทีหลัง ปิโย นึ่ง โภคะ นึ่ง กิตติสัทโธ นึ่ง วิสารโท นึ่ง อสัมมุณโห กลัง กโรติ นึ่ง สุขติ นึ่ง ปิโยจะเป๋นตี้ฮักของคนหมู่หลาย บ่ใจ้คนใดคนนึ่งนะ คนบุญเนี่ยใผไปจังเนาะ เจ้าภาพมาแป๋งหั้นแป๋งนี่ใผไปจัง ปิโย ผอ.เข้ามาแล้วเนาะ ว่าโดยย่อๆ เนาะ โภคะ มีโภคทรัพย์สมบัติมากมาย อย่างยกตั๋วอย่างเบื้องต้นว่า คนพาลตี้ไม่ให้ทานเพราะกลัวจน บัณฑิตชนตังหลายตี้เพราะกลัวจนเถิงให้ทาน พุทธเจ้าเปิ้นบ่ทิ้งลูกทิ้งหลาน ว่าคนไหนทำบุญหื้อตานก็มาสื่อไปเถิงพระพุทธองค์ จะหิมาก้าขึ้น โภคสมบัติก็ตวยมามากมาย ปิโย โภคะ กิตติสัทโธ จะมีจื้อมีเสียง ขจรกระจายไปไกล ใผๆ ก็ฮู้จัก โอ้ เปิ้นเป๋นเจ้าภาพกฐินเนาะ เปิ้นเป๋นเจ้าภาพสร้างศาลานี่เนาะ วิสารโท แกล้วกล้ากล้าหาญในหมู่ชนตังหลาย อย่างบางทีเฮาไปงานเนี่ย เปิ้นตั้งโต๊ะหลุยอยู่ตางหน้านะ ถ้าเฮาบ่ได้เป๋นเจ้าภาพ หรือเฮาบ่ใจ้เป๋นครูบาอาจ๋ารย์ ใผจะเจิญไปนั่ง เฮาบ่ไปกล้านั่งแหละเนาะ มันบ่ใจ้ตี้นั่งของเฮา แต่ถ้าคนไหนเป๋นเจ้าภาพหรือเป๋นครูบาอาจ๋ารย์ตี้คนนับถือกั๋น ต้านผู้เฒ่าตังหลาย ไปนั่งตี้อื่นเขาก็ตึงบ่หื้อนั่ง นิมนต์ตางเพครับ มึงผายมือ หรือเจ้าภาพเตียวเข้ามานะ เจิญตางนี้ครับ เจิญตางนี้ครับ นั่งเพครับ เจ้าก็เปิงกับเปิ้นตวย วิสารโทมันเปิงกับเจ้าภาพ แกล้วกล้ากล้าหาญในหมู่ชนตังหลาย บ่น้อยหน้าใผ เตียวไปในหมู่ชนตังหลาย บ่งมงาก็เงาะ เออ ใจ้นะ ก้มหน้าก้มต๋าบ่ใจ้ ไปอย่างอาถรรพ์นะ มันจะเป๋นอัตตาตั๋วตนบ่ใจ้นะ มันเป๋นบุญ มันเป๋นบารมี มันเป๋นความเป๋นวิสารโทมันขึ้นมา อสัมมุนโห กะลังกะโรติ เวลาต๋ายบ่หลงต๋ายมันน่ะ นี่คนเฒ่าคนแก่เปิ้นเล่าว่า อันนี้เท็จจริงขนาดไหน ยกหื้อคนเฒ่าเปิ้นว่า คนโจรไก่เนี่ย เวลาจะต๋ายแล้วหัวไม้มือจนกั๋น หัวไม้มือแหลกหมดอะ บางทีเอามือหยาดฝาเนี่ย เล็บมันถลอกปอกเปิกหมดอะ ไห้หาป้อหาแม่ ป้อเอ๋ยแม่เหย มัน อย่างนี้แน่นอน หลงต๋าย หันเป๋นเปลวไฟพ่อง หันเป๋นคนจะมาฆ่ามาแก๋งพ่อง หันเป๋นลมหลวงมาพ่อง นอนเมื่อคืนก็ฝันฮ้ายผวา แต่ถ้าคนบุญบ่มีเลยหมู่นี้ว่านะ ถ้าหลับก็หลับบ่ฝัน ผิวหายแซบไปเลย ตื่นมา ยกกำมาต้านอาจ๋ารย์สอยมาหน่อยนะ บ่มีโฆษณาคั่นไหนเลย คือหลับบ่ฝัน มืนต๋ามนก็แจ้งแล้ว ถ้าฝันก็ฝันดี ฝันหันปราสาทวิมาน หันครูบาอาจ๋ารย์ ฝันหันวัดวาอาราม ฝันหันตังสิ่งตี้เป๋นดีตี้เป๋นงาม เข้าไปสวนปะดอกไม้กาปะ ป่าตี้มันร่มรื่น น้ำตกภูเขา หัน หันตี้สิ่งตี้เจริญหูเจริญต๋า ฝันก็ฝันดี เวลาไปก็ไปดีแน่ ไปดี บ่หลงมัน บ่หลง ยกตั๋วอย่างอย่างใผ อย่างต้านวิสาขาอุบาสกเนี่ย เวลาเปิ้นใก้จะต๋ายเนาะ เปิ้นนิมนต์ตุ๊เจ้ามาอะ ขอนิมนต์ครูบาอาจ๋ารย์มาสวดสติปัฏฐานสี่หื้อหน่อยเนาะ จะไปละ ลูกหลานเขาไปนิมนต์ ป้อก็นอนเตียงแอบแฮบเนาะ จะไปละ พอเตวดาตังหลายฮู้ว่าต้านวิสาขาอุบาสกจะไปนะ เอาราชรถมาแหละ ราชรถยาวตั้ง 250 โยชน์ โยชน์นึ่ง 16 กิโล มันเต้าใดเนาะ ยาวแล้วประเทศไทย โลกทิพย์มันจะกว้างใหญ่ไพศาลอย่างใดก็ได้ โลกทิพย์ เอาราชรถมากั๋นเป๋นหมู่ แต่ละจั๊นก็ส่งราชทูต เทวทูตมาแล้ว มาฮับ ต้านวิสาขาอุบาสกก็ถามว่า ใผนะ เตวดาตังหลายเอารถมาหกกั๋นกั๋นเนี่ย มาฮับต้านไปเนี่ย ต้านก็บอกว่า เดี๋ยวก่อน เดี๋ยวก่อน หยุดก่อน หยุดก่อน เดี๋ยวฟังธรรมก่อนนะ เนี่ย พอมันอู้กับคนทิพย์ คนตังหลายมันบ่หันเนาะ ลูกหลานได้ยิน ตุ๊เจ้าก็ได้ยินนะ เพราะว่าหยุดก่อน ตุ๊เจ้าก็หยุดสวดกั๋นหมด ปิ๊กวัดกั๋นหมด พอเปิ้นออกมาตี้ก๋ายหยาบไปเนาะ ออกมาฮู้สึกหยาบๆ นะ เดี๋ยวไปเดี๋ยวมา เอ้า ตุ๊เจ้าตี้นิมนต์สวดตะกี้มีไหนหมดล่ะ ก็อี่ป้อไล่เปิ้นลอยนะ ลูกหลานบอก บ่ใจ้นะ บ่ใจ้ไล่นะ เตวดาตังหลายมันอย่าฮับไปนะ อี่ป้อเพ้อแล้วก็บ่ใจ้ มานี่ สุข เอาพวงมาลัยมา แป๋งพวงมาลัยมา เปิ้นบ่เก่งทฤษฎีเนาะ เปิ้นได้แต่บรรลุธรรมนี่กะ เรื่องปริยัติลูกหลานเก่ง ถาม สุข อันเตวดาจั๊นไหน อันมันเป๋นอย่างใดพ่อง ลูกหลานก็แจ้งหื้อเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง ว่าจั๊นนั้นทำบุญอย่างนั้นมา พอเปิ้นได้ยินเขาว่าจั๊นดุสิตเท่านั้น โอ้ นี่มันจั๊นครูบาอาจ๋ารย์ จั๊นพระอริยเจ้าตังหลายตี้เปิ้นอยู่กั๋น อี่ป้อไปจั๊นดุสิตเนี่ย โจ้งพวงมาลัย ลูกหลานหันว่าพวงมาลัยห้อยก๋างอากาศ แต่ป้อหันว่าพวงมาลัยก้องตี้งอนของราชรถของเตวดา ก็ลาลูกลาหลานไปเลยมัน นั่นเนี่ยเรียกว่า เนี่ย อสัมมุนโห กะลังกะโรติ บ่หลง เตวดาตังหลายก็มาฮับ แล้วก็จะเชื่อมต่อกับสุคติข้อสุดท้าย สุนี่แป๋ดีงามง่าย คติแป๋ว่าตี้ไป ไปอย่างดี ไปอย่างงาม ไปอย่างง่าย ทั้งปัจจุบันน่ะ ไปอย่างมันบ่มีอุปสรรค โล่งเรื่อง ทำหยังก็ทำแบบง่ายๆ งานตี้เปิ้นว่ามันยากมันก็ง่าย จะหิมาก้าขึ้นอย่างมันโล่งเรื่อง สติปัญญาก็ปลอดโปร่งอย่างบ่ตกเสี้ยง มันเป๋นดี เป๋นงาม เป๋นง่าย ของหยังก็ได้มาก็ได้แบบง่ายๆ ดีๆ งามๆ ทั้งนั้น ดีงามง่าย สุคติ สูงขึ้นไปหน่อย สุคติคือโลกสวรรค์ตังหลาย โลกของคนตี้มีบุญ คนตี้สั่งสมมานัก สูงสุดคือสุคโต ไปตวยพระพุทธเจ้าเลย ป๊นทุกข์ ป๊นจากโลกแห่งวัฏสงสารไปเลย อันนี้เป๋นกำของหลวงปู่ต้านมา ต้านบอกมานะ แล้วเลยมาขยายหื้อฟังเนาะว่า อานิสงส์หกอย่างนี้จะเกิดขึ้นสำหรับผู้เป๋นเจ้าภาพกฐิน และคนตี้ไปฮ่วมบุญกฐิน ลดลำกั๋นต๋ามลำดับไป ปิโย นึ่ง จะเป๋นตี้ฮักของคนหมู่หลาย โภคะ ทรัพย์สมบัติมากมายจะเกิดแก่เจ้าภาพผู้ทอดกฐิน กิตติสัทโธ จะมีจื้อมีเสียง ขจรกระจายไปทั่วทิศทั่วทาง วิสารโท แกล้วกล้ากล้าหาญในหมู่ชนตังหลาย บ่เก้อบ่เขิน เวลาเข้าหมู่เข้าพวก อสัมมุฬโห กาลัง กโรติ เวลาจะละโลกนี้ไปเสี้ยงอายุขัยแล้ว บ่ใจ้เป๋นปิ๊ดเป๋นภัยหยัง มันเสี้ยงอายุขัยไป ไปก็ไปแบบดีๆ งามๆ ไปบ่หลง ข้อสุดท้าย สุคติ ไปอย่างดี ไปอย่างงาม ไปอย่างง่าย ไปสู่ตี้ภพภูมิตี้ดี เหมือนกับยกภาษิตเบื้องต้นตะกี้เนาะว่า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินันติ บุญตังหลาย หรือบุญกฐินก๋านทานบ่าเดี่ยวนี้ จะเป๋นตี้เปิ้งของพวกเฮาตังหลายในสถานนั้น อุ่นใจ๋ได้เลยนะครับ จุ่มใจ๋อึกนึก ม่วน ม่วนใจ๋ ว่าเฮามีตี้เปิ้งละ เฮามีตี้ระลึกละ บ่เสียจ้าดเกิดเนาะ จ้าดนี้ทั้งจ้าดเนี่ยครับ จู่ๆ ได้เป๋นเจ้าภาพ สุมาได้ยกกำของหลวงพ่อฤๅษีลิงดำนะ ว่านักว่าหนาหยัง ถ้าได้เป๋นเจ้าภาพเนี่ยสักเตื้อนะ จ้าดนึ่งนะ บ่ใจ้ว่านักหนาหยังนะ จ้าดนึ่งอย่าเตื้อนึ่ง แต่ไปฮ่วมบุญกับเปิ้นเนี่ยมันเป๋นบุญอยู่แล้ว แต่มันอย่าลดหลั่นไปต๋ามลำดับ มัน เฮาบ่ใจ้จะเป๋นเจ้าภาพเก๊าเนาะ ถ้าเป๋นเจ้าภาพเก๊านึ่ง จ้าดนึ่งอะ บ่ต้องนักต้องหนา ขอได้สมบัติอันนี้สักชิ้นนึ่ง ถ้าเฮาได้เจอธรรมะของพระองค์ ได้หลุดได้ป๊นก็แล้วกั๋นไป แต่ถ้าเฮาบ่ได้หลุดได้ป๊น กำว่ายากจ๋นตี้เฮาเดินทางในวัฏสงสารบ่มี บ่ได้ปะ ก็พอสมควรแก่เวลาเนาะ ท่านอาจ๋ารย์ ท่าน ผอ. ท่านเข้ามาแล้ว เจ้าของรายการ จบแค่นี้ก่อนเนาะ สวัสดีครับ สาธุ ก็วันนี้บ่ได้สนทนากับท่านพระครูเป๋นแต๊เป๋นว่า แล้วก็อันเตียวเข้าเตียวออก ช่างมาแป๋งเครื่องส่งตี้วัดห้วยตองสัก เปิ้นก็ทดลองไปโดยปิดๆ เปิดๆ เมื่อเปิ้นปิดๆ เปิดๆ ก็คนเฒ่าฟังอยู่บ้านเปิ้นก็โทรมาตี้อาตมา อะหยังมันดับไป อะหยังเครื่องส่งเป๋นอะหยัง โอ้ ช่างเปิ้นแป๋งอยู่ เปิ้นเช็คระบบอยู่ ก็เดี๋ยวช่างก็เปิดเสียงออกมาแหม ออกมาแหม คนเฒ่าก็เงียบไป บ่ากองช่างปิดเครื่องส่ง คนเฒ่าก็เดือดแหม เปิ้นฟังต๋ามเวลาของเปิ้นเนาะ ก็บ่เป๋นหยัง สถานีอื่นก็ยังปกติ อันนี้เฉพาะตี้ห้วยตองสักบ่ดาย ก็ได้ฟังญาติโยมตี้โทรศัพท์เข้ามานี่ก็น่าดีใจ๋ ว่าญาติโยมเปิ้นสนใจ๋ในก๋านตี้จะฟังธรรมะ ตลอด 2 ชั่วโมงนี่ก็บ่ลดละในก๋านฟังธรรม ก็ฟังท่านพระครูสุเมธได้อู้เรื่องเกี่ยวกับอานิสงส์กฐิน ตลอดจ๋นเถิงเรื่องราวหลายๆ อย่าง ก็วันนี้ประคับประคองเวลาได้ 1 ชั่วโมงพอดี อาตมาก็ละท่านพระครูมาได้ชั่วโมง ก็ช่วงตี้สองนี้ก็คงจะฟังญาติโยมเนาะ ได้โทรศัพท์เข้ามา แจ้งผลก๋านฮับฟังอู้จ๋าสนทนา ต๋อนนี้เวลา 16 นาฬิกา 8 นาที ญาติโยมจะอู้จ๋าสนทนาถามปัญหา ก็ว่าแจ้งผลก๋านฮับฟังก็ขอเจริญปอน โทรเข้ามาตี้หมายเลข 099 8366 322 นะ 099 8366 322 เอ้า โทรศัพท์เข้ามาสนทนาอู้จ๋า ฟังท่านพระครูอู้แล้วเป๋นจาใดก็โทรศัพท์เข้ามา ก็ว่าจะแจ้งผลก๋านฮับฟังก็ได้ อยู่ตี้ไหนตังใด แจ้งพิกัดมา ตำบล อำเภอ จังหวัดเนาะ ก็ แต่เจ๊านี่ได้เข้ารายก๋านช่วงเวลาตี 5 ก็ได้แจ้งว่าวันตี้ 21 จะไปเมืองฝาง แก้ไขเน่อ หื้อแก้ไข หลวงพ่อได้เข้ารายก๋านแต่เจ๊าช่วง 7 โมงเกิ่งเถิง 8 โมง ว่าวันตี้ 22 อาตมาเขียนตั๋วเลขผิดไป เป๋นวันตี้ 22 เน่อ ศรัทธาญาติโยม 22 เมื่อคืนนะ งานศพแม่จันสม ยอดแก้วเหลือง แม่บ้านของป้อหลวงสีมา ยอดแก้วเหลือง บ้านสันต้นมื้อเนาะ คืนวันตี้ 22 อันนี้แจ้งแก้ไข เจริญพร เออ หลุดไปละ หลุดไปแล้ว เข้ามาแถมใหม่ 0998366322 ไหนๆ ได้บอกญาติโยมก็ลวดบอกแหมสัก 2 วันเนาะ ตางขึ้น 98.75 ห้วยตองสักก็อาจจะปิดสัก 2 วัน เพราะว่าช่วงก่อนนั้นฝน ฟ้าฝนมันลงหลายอย่างต้องเช็คระบบเนาะ ญาติโยมแจ้งหื้อฟัง แต่ว่าวันซืนว่ามันฮำ มันฮำอื้อๆ อาตมาก็ไปดู นึกว่าเป๋นตาสาย แปลว่าบ่ใจ้ ช่างมาเช็คตะกี้ว่าเป๋นตาเครื่องส่ง จ่ายธรรมะ เจริญพร ไหว้สาเจ้าทั้งสองรูป เจ้า จากตี้ไหน พระครูสุเมธเปิ้นว่าตะกี้ก๋านมีลูก โอ้โห ยากเหมือนกั๋นเน่อ ก็เลือดตกเป๋นเดือนๆ น่ะ เกิดลูกนี่นะ แต่ว่าก็ โธ่ ก่อนนั้นเนาะ ตุ๊กข์ลำบากเนาะ ลำบากแต๊แม่นี่นะ โอ้ จะกิ๋นหยังก็บ่ได้ ต๋อนมานก็อึดอัด หายใจ๋ก็ฝืดเน่อ อันนี้โทรจากไหน โทรจากไหน แม่ปะลานน่ะกะเจ้า อ๋อ ปะลานสันทรายเนาะ เจ้า ตะกี้ก็ฟังอันต๋นแรกแม่ก็ได้สาระนะ มาฟังแม่นั่งเย็บผ้าอะ ฟังไปสองต๋นละ ทำงานไปตวย ฟังไปตวย ตรงกับชีวิตนะ เออ เจ้า ดีเน่อ ยินดีเน่อ เจ้า สาธุ อันนี้เปิ้นอยู่สันทราย ปะลานสันทรายเจียงใหม่ 0998366322 อ้าว มีเข้ามา จะอู้จ๋าสนทนา ถ้าเป๋นคำถามนี่ก็คงจะสองคำถามแล้วก็พักแล้วก็ตอบกำเนาะ เจริญพร ครับ ไหว้สาครับ ท่านพระครูครับ อ้าว ป้ออนุวัฒน์เนาะ ครับ ป้ออนุวัฒน์สันทรายครับ สันทรายมาแฮงต่อกั๋นมาเลยโลนี่เนาะ เออ ว่าจะใดวันนี้ ครับ ไหว้สาพระครูสุเมธตวยครับ ผมอยากจะถามท่านพระครูสุเมธว่า ไอ้กฐิน 200 ก๋องนี่จะตั้งวันไหนครับ ผมจะได้ไปทำบุญครับ เดี๋ยวรอฟังรายละเอียดเน่อ ครับ ครับ รอฟังรายละเอียด ท่านพระครูเปิ้นได้เกริ่นนำไปตะกี้ คงยังบ่ได้ลงลึกรายละเอียด ก็เดี๋ยวจะอู้หื้อฟังเนาะ นิมนต์เปิ้นอู้หื้อฟัง ใครทำอะไรที่ไหนอย่างไร นี่นะ เจริญพร เจ้า ไหว้สาเจ้า จากตี้ไหน แจ้งหัวลิน ฟังชัดเจนดี อ๋อ เจ้า ฝางแจ้งหัวลิน ชัดเจนดีเนาะ เจ้า ชัดเจนดี ฟังคลื่น เจ้า ไหว้สาเจ้า พระบาทอุดมเนาะ เจ้า แจ้งหัวลินเมืองฝาง อ้าว มาเข้ามาเลย ญาติโยม 0998366322 เวลาก็โวยแต๊นะ ชั่วโมงท่านพระครูอู้ต๋นเดียว แป๊บเดียว อาตมาว่า โห ทำงานผ่อเร็ว ผ่อนาฬิกา โอ้ อย่ามาโวย ฟังเพลินไปด้วย แล้วก็ผ่อนาฬิกา โห จบชั่วโมงแล้ววะ เออ เวลาโวยแต๊ เจริญพร นมัสการเจ้าท่านพระครู สันทรายมาแหมแล้วโลนี่เนาะ ฟังอยู่เจ้า ฟังตลอดเลย วันนี้ได้สาระดีขนาดเจ้า นั่นดีละ ดีละ อันท่านพระครูใค่ถามว่า อันท่านพระครูสุเมธตี้เปิ้นมีกฐินเนี่ย วัดอยู่ไหนหั้นน่ะเจ้า เดี๋ยวจะนิมนต์เปิ้นอู้รายละเอียดเน่อ เจ้า เจ้า นมัสการเจ้า สาธุ ต้องต๋ำแหน่งด้วยนะ หลักกิโลเมตรตี้เต้าใด จุดสังเกตเป๋นอย่างใด อี้เนาะ 0998366322 คนจะมานักมาหลายเหมือนกั๋นเน่อ วันตี้ 30 นี่นะ เจริญพร ไหว้สาเจ้า จาก บ้านแม่อาย แม่อาย แม่อายเจ้า แม่อาย ฟังอันสถานีน้ำบ่อสาวา อ๋อ แม่อายพระบาทอุดมเนาะ เจ้า เจ้า เออ ฟังชัดดีก่อ เอาศพไว้ตี้ไหนหมู่เนาะ ฮะ แม่แจ่งโป่งอะ เปิ้นเอาศพไว้ตี้ไหนเจ้า ถ้าอย่างบ้านหั้นน่ะ หลวงพ่อว่าตี้กาดให้ กาดสันต้นมื้อ สันต้นมื้อเจ้า สันต้นมื้อนั่นกะ เอาไว้ บ้านเขาลุกจากบ้านคายไปจะไปเกิ่งก๋างกั๋นสันต้นมื้อฮะเจ้า เออ ก็ไปแอ่วกะ เจ้า โมทนา บ่ไก๋กั๋นเนาะ เจ้า สา ชัดเจนดีเจ้า อายุเปิ้น 80 แล้วอะ แม่จันสมนี่นะ เจริญพร ครับ ไหว้สาครับ ท่านพระครู โทรจากไหน ดอยขะหม้อครับผม โอ้ ดอยขะหม้อ มะเขือแจ้ มะเขือแจ้ครับ ฟังชัดเจนดีเนาะ ครับ ชัดเจน มีคำถามหน่อยครับ เจิญเลย เจิญเลย ผมใค่ถามว่า ไอ้กำแปลของยันทุนนี่มีตังอวมังคลังนี่แหละครับ ผมฮู้บาลี แต่ผมฮู้กำแปลของมันนะครับ อ๋อ ผมฮู้กำแปล เดี๋ยว เอาภาพรวมเนาะ ถ้าแปลกำตั๋ว ครับ กำตั๋วนี่มันยากอะ ครับ ครับ ครับผม เอาแปลภาพรวมเลยเนาะ ครับผม โมทนา ครับผม สาธุ เนี่ยแปลโดยอรรถ ถ้าแปลโดยพยัญชนะนี่ สอบตกตึงกู้ ต้องแปลโดยอรรถรวม ภาพรวม เปิ้นเอาไปใจ๊ตังใดอย่างใด คาถายันทุน 0998366322 อ้าว เข้ามาเลย เจริญพร นมัสการเจ้า ท่านพระครูเจ้า จากตี้ไหน จากสันทรายเจ้า โอ้ สันทรายมาแฮงลู่อันนี้แต๊ โอ้ เน็ต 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 เจ้า ฟัง บ่ได้มาเบามา วันนี้เป๋นวันแรกตี้โทรมาหาเจ้า อ๋อ เมื่อใดเมื่อเบานี่บ่เก่าแต๊ลู่นี่ ฟังเมื่อใดเมื่อเบาเนี่ย เจ้า ฟังแล้วมีสาระดีเจ้า แสดงว่าเมินนักแก เจ้า สันทราย จะเป๋นกำลังใจ๋ให้นะเจ้า สันทรายเจียงใหม่ก็ว่าสันทรายเมืองฝาง สันทรายเจียงใหม่เฮานี่เจ้า เออ สันทรายไชยปราการปุ้นก็มีเหรอ เจ้า ตำบลหนองแยงเจ้า เอา โมทนาเน่อ เจ้า หนองแยง เจ้า สันทราย เอาหื้อได้ 10 สายเนาะ ก็เดี๋ยวจะยกหู แล้วก็นิมนต์ท่านพระครูอู้เรื่องกฐินลวดตอบคำถาม ท่านตี้บ่ตันก็เอาไว้ช่วงตี้สอง เจริญพร สายตี้แปด กราบนมัสการเจ้า แม่ โทรจากตี้ไหน ศรีโพธารามเจ้า อ๋อ ศรีโพธาราม สารภี เจ้า เจ้า อันแล้วพวกแม่ก็จะไปแล้ว ไปตี้ม่อนฤๅษีนะ โอ้ เจ้า เกียมกั๋นไว้เหียเน่อ เจ้า วันเดียว เจ้า 200 วัดอะ เจ้า 288 ก่อนนะ 288 เจ้า แล้วอันตุ๊ลุงลองบอกว่าเอาสตางค์เหรียญบาทไปจ่อมบาตรตัวยา เออ นั่นก็เจ้า บาตรไหนวัด บาตรไหนวัดนะกะ เจ้า เอาตานวันเดียวได้ 200 วัดอะเนาะ โอ้ เจ้า โอ้ ดีกะ อันเฮาไปปะกั๋นปุ้นเนาะเจ้า ปะกั๋นปวกอะ ตุ๊เจ้าหลายนะ ตุ๊เจ้าปันป๋ายก่อนนะ เจ้า เออ โอ้ ตุ๊เจ้าปันป๋ายก่อนเน่อ โถ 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 เจ้า เออ เจ้า โมทนา เจ้า จะมีว่ะ ตุ๊เจ้าปันป๋ายก็มาผ่อวันตี้ 30 เจริญพร ไหว้สาเจ้าค่ะพระครู จากตี้ไหน แม่พินป่าแดดนะเจ้า อ๋อ แม่พินป่าแดด เจ้า เชียงใหม่ ชัดดี ยินดีเน่อ แม่พินเน่อ เจ้า ไหว้สาเจ้า ว่างก็มา วันตี้ 30 ตุลา เอาสายสุดท้าย 0998366322 สายตี้ 10 จะเป๋นใผ อยู่ตี้ไหนตังใด วันนี้ของป้อดมบ่มีเน่อ วันนี้ไหลไปแล้วก็อาจจะเป๋นอินเทอร์เน็ตกา ไฟฟ้ากา มันหลายสาเหตุ ช่วงนี้เฮาผ่อถนนเจียงใหม่ฮอดนี่ ตางก๋านไฟฟ้าเปิ้นแป๋งเสาไฟ เปิ้นย้ายสายไฟ บางเตื้อก็ดับตี้หั้น ดับจุดนี้อี้นะ สะเตื้อเปิ้นย้ายสายไฟแล้วเปิ้นก็จะถอนต้นเก่าออก แล้วก็เปิ้นก็บ่ได้ย้ายอินเทอร์เน็ต อินเทอร์เน็ตปุดพ่องอะหยังพ่องอะหยังกะ สายสุดท้าย เจริญพร เออ หลุดไปละ มาใหม่เน่อ มาใหม่ มาใหม่ สายสุดท้าย 0998366322 0998366322 อ้าว บ่มี จะขออนุญาตได้พักตึกสายตี้เก้านี่ก่อนเน่อ ญาติโยม เอาตึกสายตี้เก้านี่ก่อน ปิดโทรศัพท์กำเดียว บ่ต้องโทรเตื้อเน่อ โทรก็ตึงบ่ติด อาตมาปิดโทรศัพท์ก่อน ก็เดี๋ยวไปต่อกั๋นแถมกำในช่วงตี้สอง 16 นาฬิกา 19 นาที ญาติโยมก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ฮับฟังรายก๋านธรรมะเป๋นประจ๋ำทุกวันปุ๊ด ได้ฟังต้านพระครูสุเมธธรรมเสวี ได้อู้ได้จ๋าพบปะศรัทธาญาติโยม ได้อู้เรื่องราวเกี่ยวกับอานิสงส์กฐินจบไป1 ชั่วโมง ช่วงตี้สอง เปิดสายหื้อญาติโยมตังหลายได้โทรมาเป๋นเวลา20 นาที มีญาติโยมโทรเข้ามาอยู่เก้าสาย ตี้โทรบ่ตันก็หลาย เอาไว้รอบสองก้อยโทรมาประมาณ4 โมงเกิ่ง ก้อยโทรมาแถมกำ ใจ๋เย็นๆ เน่อ นึ่ง ป่าลาน สันทราย สอง ป้ออนุวัฒน์ อยู่สันทราย สาม เมืองฝาง แจ่งหัวริน สี่ สันขยอม สันทราย ห้า แม่อาย พระบาทอุดม หก ดอยขะม้อ บ่าเขือแจ้ เจ็ด สันทราย เจียงใหม่ แปด ศรีโพธาราม สารภี เก้า แม่พิน ป่าแดด มีกำถามตี้ตรงกั๋นคล้ายกั๋นมีสองต้าน สองต้านในตี้นี้ก็คือป้ออนุวัฒน์ สันทราย แล้วก็โยมตี้อยู่สันขยอม สันทราย ถามว่ากฐินตี้วัดม่อนฤๅษีเนี่ย มีวันใดอย่างใดรายละเอียด ลวดสถานตี้ว่าอยู่ตี้ไหนตวยอี้เนาะ ครับ นิมนต์ต้านพระครูครับ สาธุครับ ตี้มาตี้ไปก่อนเนาะ ครับ ต้านคหบดีคือต้านนายก อบจ. เจียงใหม่เฮาเนี่ย ต้านปาหมู่ปาฝูงมาเอกอะ เปิ้นตอดกฐินหลายปี๋แล้วนะ เป๋นสิบสิบปี๋มาแล้ว ตอดกฐินสำหรับวัดวาอารามตี้ครูบาอาจ๋ารย์บ่มีกฐินนะ กฐินตกค้าง พอดีช่วงโควิดเนี่ย 3 ปี๋มาเนี่ย อันเว้นว่างไป พอโควิดหยังซาไป เปิ้นบ่ได้ห้ามเรื่องก๋านชุมนุมคนกั๋นหลายๆ นะครับ ก็ต้านนายกก็บอกว่า เฮาจัดกฐินรวมตวยกั๋นเนาะ ก็ประมาณ200 วัดนี่นะ เปิ้นมาว่าประมาณ200 วัด แต่ครูบาอาจ๋ารย์มาจดเส้นกั๋นนะ 288 วัดเอกอะ เปิ้นก็บ่ขัดเฮ้ย เอามาก็มา เอาก็ฮับ ก็ฮับ ก็วันตี้23 นี่มาประชุมกั๋นครั้งตี้สองนี่ก็ ครูบาอาจ๋ารย์หรือศรัทธาวัดใดเนี่ย เฮาได้ยินข่าวว่าตุ๊หลวงเฮามาฮับ หรือวัดเฮาตี้บ่มีกฐินเนี่ย ได้มาจองไว้ก็วันตี้23 นี่มากั๋น แล้ววัดอยู่ตี้ไหน อ่ะ วัดอยู่ตี้หลักกิโลเมตร47 เนาะ ถนนสายฮอด เจียงใหม่จอมทอง เจียงใหม่ฮอดนี่นะ หลักกิโลอยู่หน้าวัดพอดี หรือละอ่อน หื้อละอ่อนเขียนในเน็ตอะ ในแอปจื้อว่าแอปแผนที่ คือเวลาเฮาจะมาเนี่ย หื้อละอ่อนใส่แอปหื้อ แล้วก็เฮามาตวยลูกศรเลย ล่องสายใต้มาเนี่ย กดกำว่าบ้านปากทางสามัคคีวัดม่อนฤๅษี จะมีหั้นเลย มันจะบอกเส้นสีน้ำเงินลวดมาเลย ถ้าจะ จุดสำคัญคือเลยด่านดอยหล่อ หรือเลยโฮงเฮียนสองแควมา แล้วก็ตางขวามือ ลุกตางเวียงมาเนาะ มีพระเจ้าหลวงนี่ก่ะ นั่งโจโพ อันสีขาวอร่าม อยู่ขวามือ แต่ถ้าลุกสายใต้มาก็อยู่ซ้ายมือ นี่ขึ้นบนม่อนฤๅษี คือม่อนก็คือเนินเขาอะนะ อันนี้สถานตี้ตั้งวัดเนาะ แล้วก็อย่างตี้บอกว่าตะกี้ว่า ต๋อนแรกว่าตอดกั๋น200 วัด พอดีครูบาอาจ๋ารย์ตังหลาย ศรัทธาตังหลายก็มาแสดงจำนงว่า มาจดเส้นเนี่ย 288 วัด ก็เลยบ่ขัดนะ เจ้าภาพก็บ่ขัดศรัทธา มาก็ฮับหมด แต่ตี้พวกเฮาตังหลาย ถ้าเฮาจะมาฮ่วมอี้เนาะ มาฮ่วมเมื่อคืนวันนั้นก็ได้เนาะ จะติดไฟติดหยัง ได้มาจ้วยแป๋งอันตั้งต้นกฐินตวยเจ้าภาพเปิ้นตวยกะ จะเลี้ยงกั๋นคืนฮุ่งอี้นะ ปอดีก็มีเจ้าภาพโฮงทานใหญ่ๆ กั๋น ตี้จะถวายครูบาอาจ๋ารย์ตวย เป๋นพวกน้ำปานะตังหลายเนาะ แล้วก็ศรัทธาตังหลายตวยก็ตั้งแต่แม่แลงกั๋นไปละ วันตี้ 29 น่ะ ศรัทธาคือเฮาฮอมตางกั๋นแต่วันเนี้ยเนาะ หรือเฮามีเครื่องใจ๊ไม้สอยหยังได้ตี้เป๋นบริวารกฐินน่ะ ถ้าเฮามีตาง 300 เฮาก็หยอดวัดละบาท ละบาท ละบาท ถ้า 10 บาทก็ 10 บาทก็ 3,000 เนาะ วัดละบาทก็ 300 ใส่ใบร้อยก็ได้เนาะ ใส่ก็เถิงวัดเลย เพราะว่าวัดม่อนฤๅษีเป๋นเจ้าภาพ เป๋นเจ้าตี้บ่ดาย เป๋นเจ้าภาพมีเนาะ แต่ว่าเฮาเป๋นเจ้าตี้ บ่ได้ไปเกี่ยวข้องกับแต่ละวัดเนาะ เฮาหยอดก็เถิงวัดเลย หยอดก็เถิงวัดเลย ถ้าเป๋นกรรมฐานขึ้นมาเนาะ สูงขึ้นมา เปิ้นเรียกว่าสันตติขาดอะ สันตติขาดอย่างใด เวลาเฮาหย่อนลงไปแกล้ง คือขาดไปเลยว่าได้ถวายสังฆทานกฐินหนึ่งสังฆทานกฐินเนาะ เถิงวัดเลยกะ คือปุ๊ดคือขาดไปเลย แล้วก็ก้าวไปแถมก้าวนึ่ง มีโต๊ะตี้สอง เฮาก็หยอดแกล้งลงไป เถิงกฐินวัดนี้เนาะ ก็หื้อขาดไปเลย หื้อจบไปเลยนะ เถิงวัดแล้วนะ แต่ถ้าว่าเฮาไปทำบุญกฐิน ถ้าเฮาใส่พรืดเดียวไปเนี่ย มันเหมือนกับเป๋นสังฆทานเดียวเองอะ อันนี้ถ้าเฮาขาดเป๋นอัน เป๋นอัน อันตี้นึ่ง โต๊ะตี้นึ่ง เป๋นวัดตี้นึ่ง ขอหื้อเป๋นบุญกฐิน สังฆทานกฐินเนาะ เถิงวัดเถิงวาเนาะ แกล้งหยอดไปเลย โบราณว่าหื้อดังเถิงอินทร์เถิงพรหมเลยนะ สนั่นสะเทือนไปเลยนะ เฮาเถิงเฮาได้นึ่งสังฆทาน นึ่งสังฆทาน นึ่งสังฆทาน นึ่งสังฆทานกฐินเนี่ย อานิสงส์จะนักหนาปาปานปานใดเนาะ เนื้อนาบุญแต่ละวัดแต่ละวัดน่ะ ก็ได้เน้นครูบาอาจ๋ารย์ว่า แต่ละวัดน่ะขอหื้อมีครูบาอาจ๋ารย์มาห้าต๋น ก็ได้ลงไปในไลน์กลุ่มบอกว่าครูบาอาจ๋ารย์เปิ้นรับรองว่า วัดตี้บ่มีกฐินเนี่ย เถิงแม้จะจ๋ำพรรษารูปเดียว แต่ว่าถ้านิมนต์ปุรกะมา มาเป๋นสงฆ์นั่งอันดับ มาเป๋นสักขีพยาน มาสวดหื้อเป๋นพระครูสวดเนี่ย องค์ตี้มานั่งเนี่ย หรือพระตี้รูปตี้มานั่งเนี่ย บ่ได้ฮับอานิสงส์กฐินมาเป๋นพยานบ่ได้ อานิสงส์กฐินจะเกิดกับพระตี้จ๋ำพรรษาถ้วนไตรมาสในอาวาสแห่งนั้นๆ ไปนะ นั้น อันนี้เรื่องของสงฆ์ เรื่องของวินัย เฮาบ่เข้าเลิกไปเนาะ แต่เรื่องของศรัทธาคือ เฮามาได้ทำบุญสังฆทานใหญ่ สังฆทานกฐิน มีครูบาอาจ๋ารย์แต่ละวัด แต่ละวัด ห้าต๋น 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 300 วัดก็เกือบ 1,400 1,500 วัดเนาะ ถ้า 300 ก็ 1,500 ขาดไป 12 วัดเนาะศรัทธาเนาะ คณะศรัทธาตังหลาย เกียมไว้ 300 ก๋องก็ได้ ปิ๊กย้อนมาแหมก็ได้ มีปี๋ใดฮู้นะ จะใผก็บ่ฮู้ เปิ้นก็บ่ได้บอกเนาะ เตรียมมาเปิ้นใส่แบงก์ 500 อะ ใส่ก็ ปอเปิ้นเถิงท้ายเปิ้นให้บ่หมดอะ เปิ้นปิ๊กขึ้นมาแหม เออ อย่างอั้นก็มี เปิ้นเกียมไว้นักกว่าตี้จ๋ำนวนวัด นี่เฮา อย่างน้อยๆ เฮาเกียมไว้สตางค์เหรียญบาทก็ 300 เหรียญ เหรียญ 10 บาทก็ 300 ถ้าเป๋นใบนี่ได้ก่อน ถ้าเป๋นใบนี่มันเสียงมันบ่ค่อยม่วนเต้าใดเนาะ แต่มันนักนะ มันก็นักนั่นน่ะ คือมันเสียงดังสนั่นปั่นปื้นเนี่ย แล้วก็ก้องแก้ง ก้องแก้ง ก้องแก้ง เสียงบุญเหรอ อย่างเดี๋ยวยกตั๋วอย่างว่า ลุงหนานได้อ่านหนังสือวิมุตติรัตนมาลีของหลวงพ่อพรหมมาลี ว่าเปิ้นได้ตานพระธาตุ เออ ตานผ้าห่มพระธาตุ เสียลมปั๊ดผ้าพระธาตุน่ะ ปุ๊บปั๊บ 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 เปิ้นได้จ๋ำเสียงนั้นได้ว่า โอ้ เสียงผ้าตี้เฮาตานลงเนี่ย ลมมันปั๊ดผ้าตี้เฮาห่มพระธาตุ เสียงนั้นปุ๊บปั๊บ ปุ๊บปั๊บ อย่างมันม่วนแต๊ม่วนหวายเนาะ แต่อย่างอื่นแกบ่ได้ทำบุญหยังอะ ต๋ายลงหม้อนรกอะ ได้ยินเสียงเปิ้นเปิดประตู๋หม้อนรกกับเสียงโต้ เสียงตวนตี้มันล่ามมันเนาะ คนจะไปหม้อนรกมันต้องล่ามโซ่ตวนเหรอ กรรมมันตึงบันดาลหั้นน่ะ เปิดประตู๋แอ๊ด เสียงโซ่ เสียงตวนลากโซ่ซ่าโซ่ซ่า นี่มันเสียงเหมือนผ้าตี้เฮาได้ห่มพระธาตุนะ โซ่ตวนหลุดหมดเลย มาประตู๋ปิดเลย บ่หื้อเข้าเลยมันน่ะ เออ อันนี้เสียงเป๋นมังคละ เสียงเป๋นมงคล เสียงเนี่ย เสียงเป๋นมงคลเนี่ย เสียงบุญเนี่ยเนาะ แกล้งเป๋นเสียงมงคล เถิงวัดเลย เถิงวัดเลย แล้วจะม่วนขนาดไหนเนาะ บุญ ม่อนบุญแต๊ๆ ถ้าเฮาได้ ได้ยินได้ฟังครูบาอาจ๋ารย์ตี้เปิ้นได้เฮียนนักธรรมมานะ ทำบุญอย่างเดียวได้บุญนัก มีเนื้อนาบุญรองรับในศรัทธาเนี่ย ข้อเนี้ยสำคัญตี้สุด เนื้อนาบุญเป๋นใผ ต้องครูบาอาจ๋ารย์ตี้มีศีลมีธรรม อันนี้ตุ๊หลวงทั้งนั้นน่ะเนาะ ตุ๊หลวงสำนักสงฆ์ก็ดี อารามในป่าในดอยก็ดี หรือบ้านเฮาตี้เปิ้นมีกฐินน่ะ โอ้ วันนี้บ่มีกฐิน เฮาได้ส่งเสริมพระวินัยของพระพุทธเจ้าหื้อบังเกิดขึ้น หื้อได้อานิสงส์กับครูบาอาจ๋ารย์ หื้อเปิ้นได้ฮับผ้ากฐินเนี่ยครับ นั่นวันตี้ 23 มาเนาะ วัดวาอาราม คณะศรัทธาตังหลายตี้บ่ได้มาประชุมนะ มาประชุมกั๋นวันตี้ 23 แต่วันตี้ 30 จะเป๋นวันทอด 9 โมงเนาะ หื้อแล้วก่อนเพลเลยเอกอะ ศรัทธาตังหลาย เมื่อคืนวันตี้ 29 ก็มาได้เลย 30 แม่เจ้ามีเหมือนกั๋น บางคนเปิ้นไปทอดกฐินหลายวัดนะ ตี 4 เนี่ยมันมาแล้ว หยอดกั๋นก้องแก้งก้องแก้งก้องปุ้น เถิง 8 โมง 9 โมงปุ้นน่ะ จ๋นทำพิธีปุ้นน่ะ จึงจะหยุดกั๋นเนี่ยกะ คนเตียวกั๋นเป๋นเส้นเป๋นสายนะ ภาพอย่างเนี้ย เรียกว่าภาพเป๋นมังคละ เป๋นมงคล สมานานัญจะทัสสนัง ครูบาอาจ๋ารย์กั๋นเป๋นปันๆ เนาะ นะ เกิดมาได้หันครูบาอาจ๋ารย์ได้เป๋นปันๆ ตั๋วเนี่ย ยังม่วนหูม่วนต๋าขนาดไหน นี่แหละคือภาพอันเป๋นมงคล ศรัทธาตังหลายมากิ๋นมาตานกั๋นเนาะ เลี้ยงกั๋นบ่อั้นนะเนาะ ศรัทธาเนาะ หรือพวกเฮาตังหลายมีโอกาสว่าเฮาจะได้ตานกับคนบุญ มาตั้งโฮงตานตวยกั๋นก็ได้เนาะ แต่ว่าของได้เป๋นโฮงตานใหญ่ๆ เนาะ แต่สำหรับเจ้าภาพ แต่ละเจ้าภาพก็ได้ขอเปิ้นว่า เออ มีข้าวหม้อแก๋งหม้อมาเลี้ยงกั๋นเองตวย มันเดี๋ยวเฮาว่าจะเลี้ยงกั๋นบ่กุ้มอะ แต่ถ้าคนศรัทธาวัดอื่นตี้เปิ้นบ่ได้ฮับก็ดี หรือเฮาจะมาตานฮ่วมกับวัดวาอารามแต่ละวัด มาทีเดียวได้ 288 วัด เจ้ครับ จบละ คือว่าวันตี้ 30 นี่ ถ้าญาติโยมจะมาหยอดมาจ่อมนี่ ต้องมาก่อน 8 โมง คือทุกอย่างเนี่ย ต้องทำก่อนเนาะ ถ้าว่าเลยเวลา 8 โมง 9 โมงไปแล้วนี่ มันก็จะวุ่นวายหน่อย แต่ถ้าว่าคนตี้อยู่ไก๋แต๊ไก๋ว่าอีกอะ เปิ้นก็ยืดหยุ่นหื้อได้บ่เกินในพิธีเริ่ม ซะเตื้อพิธีเริ่มคนก็ยังหยอดอยู่นะ เก้งก้อง เก้งก้องก็ยังหยอดอยู่ ก็จัดหันใจ๋เนาะ เวลาเป๋นตั๋วกำหนดไปแล้ว 288 วัดนี่คือทั่วจังหวัดเจียงใหม่นะ แต่ละวัดเปิ้นก็จะนำเครื่องกฐินมาตั้ง แต่ละวัดก็จะมีพระห้ารูป แล้วก็ศรัทธาอย่างน้อยก็ 20 คนตี้เปิ้นจะมา ก็คนก็คงเป๋นหมื่นน่ะนะ วันนั้น นอกจากเจ้าศรัทธาแล้วก็ยังมีญาติโยมเข้ามาตวย ตี้ลืมบ่ได้ เฮาก็เกียมของใจ๊ส่วนตั๋วของเฮาไว้เหียเนาะ ถุงกา รองเท้ากา จ้องกา เนี่ย หลายๆ อย่าง บางทีเฮาจะไปลืม ยาประจ๋ำตั๋ว ยารักษาโรคประจ๋ำตั๋ว ตี้ตั้งก็คือว่า วัดม่อนฤๅษีนี่ ถ้าเฮาลุกจากเจียงใหม่ไป ก็เลยปากตางเจริญไป แล้วก็เลยหน้าตี้ว่าก๋านอำเภอดอยหล่อไปแถม จากปากตางเจริญไปนี่ประมาณสัก 5-6 กิโล เฮาก็นับเอาอั้นน่ะ ประมาณ 5-6 กิโล เลยไปตางจอมตอง เปิ้นตึงมีธงมีหยังปักหื้อผ่อ ญาติโยมตี้ขึ้นรถโดยสารมาก็ลงหน้าวัดเลย ลงหน้าวัดแล้วก็ระมัดระวังหน้อย เวลาจะเดินข้ามถนน ก็ต๋อนนั้นคงจะมีเจ้าหน้าตี้จราจรบริก๋ารหื้ออยู่อะนะ ส่วนต้านตี้เอารถมา ถ้าไปเจ๊าหน้อยก็ได้จอดใก้ ไปจอดตี้ลานจอดรถของวัด จอดตี้โฮงเฮียนก็ดี จอดตี้ข้างวัดก็ดี ก็กึ๊ดว่าวันตี้ 23 ตี้เปิ้นจะประชุมกั๋นนี่ 288 วัดนี่ ก็เป๋นก๋านลองก่อนน่ะ ลองไฟอะ ลองตี้จอดรถ ลองระบบหลายๆ อย่างอะ คือก้าวันนั้นประชุมรอบแรกยังรถเต๋มหมดอะ แล้ววันตี้ 23 นี่ก็คงจะหนักปอสมควรเนาะ อันนี้ญาติโยมบุญตี้จะมีจะเกิดขึ้นก็หลายต้านก็ตั้งอกตั้งใจ๋ละ หรือถ้าเฮาบ่ได้ไป 30 เฮาไป 29 เฮาก็ไปทำได้ญาติโยมเนาะ วันตี้ 29 วัดตี้เปิ้นเก๋งเจ๊า เปิ้นก็จะได้จ่อมเหรียญละ ถ้าบางญาติโยมบางคนเปิ้นไปเมื่อตอนแล้วเหรอ โอ้ ใค่เฮาไปวันงานนี่เฮาตึงบ่ได้หยังอะ เฮาตึงบ่ได้หันหยังอะอี้นะ ตึงบ่ได้แอ่วได้หยัง เฮาตึงบ่ได้เตียวอะ เฮาจะไป 29 นะ ถ้าญาติโยมไป 29 ก็ไปทำบุญวันนั้นได้ตลอดนะ แล้วก็วัดม่อนฤๅษีเปิ้นก็มีงานกฐินตวยวันตี้ 29 แต่ช่วงบ่ายนี่ก็มีเบาบางไปละ ก็เจิญจวนเน่อ ศรัทธาญาติโยมได้ทำบุญกับคณะสงฆ์หมู่ใหญ่ พระสงฆ์ตึงเป๋นปันๆ รูป เกิดว่าเฮานิมนต์ตุ๊เจ้าเก้าต๋น 10 ต๋นยังปะโธ่ โอ้ เฮาตั๋วนักแล้วนะ อันนี้ตุ๊เจ้าสังฆะตึงปันกว่าต๋นอะ ก็ไปร่วมบุญกั๋น มีแหมคำถามนึ่งครับ อันนี้อยู่ตี้ดอยขะม้อบ่เขือแจ้ ยันทูล คาถายันทูลเนี่ย แป๋ว่าหยัง เปิ้นเอาไปใจ๊ จ้องใจ๊ มีอย่างใด นิมนต์ครับ ตี้มาตี้ไปก่อนครับ นิมนต์ครับ อาจ๋ารย์ออกตั๋วไว้แล้วเนาะ ครับ ว่าเฮาตึงสองนี่เฮาบ่ได้เฮียนบาลีมา บาลีนอกทำเนียบ แต่ว่าเฮาเฮียนโดยก๋านอ่าน ครับ ก๋านศึกษา ก๋านตี้ครูบาอาจ๋ารย์เปิ้นเล่าหื้อฟัง ว่ายันทูลเนี่ย ถ้าแป๋โดยกว้างๆ ก็แปลว่านิมิตร้ายตังหลาย ครับ เสียงนกตี้มันบ่เป๋นมงคลเนี่ย แล้วก็สิ่งตี้มันบ่ดีบ่งามเนี่ย ตี้เป๋นนิมิตหมายเนาะ ครับ แล้วก็โดยอำนาจพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ก็หื้อมลายหายไป โดยอำนาจพระปริตร หรือด้วยอำนาจกุณแก้วสามประก๋านนะ เฮาจะลืมว่าพระปริตรของพระองค์กว่าจะได้เป๋นพระปริตร หรือกำสอนขึ้นมา หรือกำพวกเนี้ย พระองค์บ่มบารมีเถิง 20 อสงไขยแสนมหากัปก่อนนะ ยาวนานขนาด ยาวนานขนาดนั้น ครับ ถึงจะได้กำแต่ละกำ เพราะฉะนั้นจะมีความขลังหรือความศักดิ์สิทธิ์อยู่ในตั๋วครับ เพราะฉะนั้นคนไหนฝันบ่ดี ครับ หรือเกิดเพศเกิดภัยขึ้นมาอย่างตี้มัน อะหยังก็ซวย อะหยังก็ซวยอะเนาะ เออ เนี่ย มันไปฮะ ว่าย่ำเส้นน้ำก้า ไปเกิดอุบัติเหตุก้า หรือ บ่ลางได้เจ็บก็เจ็บ เออ เออ อันตี้มันบ่ลาง บ่ลางนั่นน่ะ บ่ลางเนี่ย เออ อันบ่ลางนี่นะ เออ มันแน่สักหน่อย เออ มันแน่สักหน่อย เออ ครับ อันนั้น ครับ ถ้าคนไหนได้สวดพระปริตรบทนี้ มันเจริญเป๋นกรรมฐานก็เลย คือได้สวดไว้ตลอดเลย ถ้าอู้แบบอานิสงส์โดยตรงคือกุณแก้วสามประก๋านนะ จะปกป้องคุ้มครองฮักษา เพศภัยตังหลาย จะก็ดับไปหมดไปเสี้ยงไปหายไป ในอานิสงส์ตี้เฮาสวดทุกขปตานะ ครับ ตี้เฮาบทส่งเทวดานั้นเป๋นเปิ้นกล่าวเถิงอานิสงส์สวดมนต์บทตังหลาย เฮารวบรวมไว้นะ ครับ ว่าทุกขปตาจะนิทุกขา เวลามีตุ๊กข์เนี่ย ตุ๊กข์ก็จะดับไปหมดไปเสี้ยงไปหายไป โดยอำนาจพระปริตรมัน ครับ พยัปปตาจะนิพยา โดย ถ้าเป๋นเพศเป๋นภัย บ้านเฮาว่ามาต้องมาโจรนี่เนาะ อันถ้ากำผู้หนานโบราณมันก็ว่า โจรหน้าโจรหลังอย่างเนี้ย ทรงอย่างเนี้ย เออ เป๋นเพศเป๋นภัยอย่างเนี้ยกะ สองโคะสองนาม อันนั้นแบบทำแบบพิธีนะ แต่อำนาจพระปริตรนี่นะ เพศภัยก็ดับไปหมดไปเสี้ยงไปหายไป โศกัปปตาจะนิโศกา ความโศกเศร้าเสียใจ๋เกิดขึ้นมาเนี่ย บางทีมันบ่ฮู้สาเหตุเลยเนาะ ใจ๋มันหดหู่เศร้าหมองเนี่ย ใจ๋มันบ่แช่มชื่น ใจ๋มันบ่เบิกบานนะ มันบ่ฮู้ว่ามันเป๋นอย่างใดนะ มีกระตุ๊กประเดประดังมาเอียะ บ่ฮู้จักสาเหตุเนี่ย เจริญพระคาถานี่นะ เจริญพระปริตรบทนี้เองอะ ความตุ๊กข์ก็ดี เพศภัยก็ดี ความโศกเศร้าเสียใจ๋ก็จะดับไปหมดไปเสี้ยงไปหายไป พอกล่าวอานิสงส์พระปริตรอันนี้จบ เทวดาตังหลายต้านอนุโมทนาหื้อเลยนะ โอ้ เออ ครับ เทวดาตังหลายอนุโมทนาด้วยพระปริตรของพระพุทธองค์ต้าน นี่เป๋นพระปริตรโดยตรงเนอะ บ่ใจ้ ครับ ครูบาอาจ๋ารย์แต่งนะ บทยันทุนนี่นะ โอ้ ครับ พระองค์บอกไว้เลย อ๋อ พระปริตรบทนี้ ครับ แผ่ไปเถิงหมื่นโลกธาตุแสนโกฏิจักรวาลอนันตจักรวาล ผู้ใดได้สวด ครับ เปิ้นจะสวดกู้โพชฌงค์เนาะ โพชฌงค์ ถ้าเฮาบ่ฮู้ความหมาย อย่าง ครับ ขอยกตั๋วอย่าง เจ้าตุ๊เจ้าเปิ้นไปสวดถอนบทสดนะ เฮาก็จะฮู้ว่ามันมีหั้นนะ สุนันตุเมเนี่ย แล้วมันแป๋ว่าหยัง อาจ๋ารย์แป๋ได้ ก็บ่ฮู้ ถอน แต่ว่า ถอนอะ ครูบาอาจ๋ารย์บอกว่าถอนก็ถอนนะ ถือว่าแผ่นดิน ครับ บริสุทธิ์ถอนละ ครับ จะฮู้ความก็จะฮู้ความ คือ ครับ กำนั่นน่ะ เป๋นว่าพระพุทธเจ้าอนุญาตละเอกอะ อ๋อ พระพุทธเจ้าว่าแผ่นดินนี่ศักดิ์สิทธิ์เนี่ย ครับ อธิษฐานเป๋นบทละ แผ่นดินสะอาดบริสุทธิ์ละ ถอนละเนี่ย ครับ โอ้ อันนี้เหมือนกั๋น คนไหนเกิดนิมิตและร้ายขึ้นมา หลับฝันบ่ดีกา ครับ หรือบ้านเฮาคนภาคกลางว่านกแสกอะ อันนี้ได้ยินคนเฒ่า มันฮ้อง อันนี้คนเฒ่ามันเล่าว่า อันนี้แต๊บ่แต๊ คนเฒ่าเล่าว่า นกแสกฮ้อง คนเฒ่ามันว่า ก๋าสมัยก่อนมันมีก๋ากุตั๋วนึ่งมันฮ้อง ปากมันกัก มันยาก ยาก มันเสียงมันกักกักกั๋นว่า คนเฒ่ามันบอกว่า โอ้ย ไอ้ก๋าปากกักนี่มาแล้วบ่เฮ้ย มัน ลงสักคนละบาทเองอะ เออ คนเฒ่าเปิ้นบ่เป๋นคิงเป๋นหาเนาะ เอาไปมาตั๋วเก่าไปโก้นต๋ายก๋างตางเนี่ย เออ เออ ตั๋วเก่านั่นนะว่า อันนี้เปิ้นเล่าว่า นั้นบางคนเปิ้นว่าถือโชค ถือลาง ถืออย่างนั้น เฮาบอกเอาถือปรมัตถ์ ถือธรรมะล้วนๆ ไง เฮายังบ่เถิงปรมัตถ์ เฮาอู้เรื่องปรมัตถ์ มันคนละระดับกั๋นเนี่ยเนาะ ถ้าคนเถิงระดับปรมัตถ์จริงๆ ถือกุณแก้วสามประก๋านจริงๆ อันนั้นก็บ่ว่ากั๋นนะ อันนั้นบ่ต้องถือนิมิตร้ายตังหลายตังนี้ก็ได้ ก็เพราะ ถ้าเปิ้นเถิงจริงๆ เปิ้นก็นิมิตร้ายตังหลายก็บ่มีอีกอะ เนาะ เออ ครับ นั้นถ้าเฮา พวกเฮาตังหลาย เฮายังบ่เถิงเตื้อ กรรมฐานก็บ่เถิง ตานก็บ่เถิง ยังศีลนี่ยังฮักษาบ่กุ้มเลยอะ เมื่อเฮาเป๋นข้อปรมัตถ์หรือข้อประพฤติปฏิบัติตางศีลตางธรรม เฮายังบ่เถิงเตื้อ ถ้าเกิดนิมิตตังหลายตี้มันบ่ดี เกิดเพศภัยตังหลายตี้มันบ่ดีเนี่ย เฮาก็อาศัยพระปริตรของพระองค์จ้วย ครับ โอ้ มีตั๋วจ้วยละ มีตั๋วจ้วยแล้ว รอดต๋ายแล้วเฮา โยมเปิ้นอ่านสวดจั๊บพอดี เปิ้นก็เลยถ่ายหน้านั้นส่งมาหื้อ เออ อันปริตร ก็ ครับ ยันทุนนี่นะ ลองแปลเป๋นเก๊า ก็เปิ้นมีพุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ อี้เนาะ ครับ วินัสสะเมนตุ นี่คือเหมือนกั๋น วินาศก็ วินาศก็หมดไป หมดไป เออ แล้วเปิ้นก็แปลเป๋นวรรค เป๋นวรรคนั่นนะ นิมิตฮ้ายและสิ่งอัปมงคลอันใด เสียงนกเป๋นตี้บ่ชอบใจ๋อันใด บาปเคราะห์อันใด ฝันฮ้ายอันใด บ่ปอใจ๋อันใด มีอยู่ ขอสิ่งเหล่านั้นจงพินาศไปด้วยอานุภาพของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า จบข่าว จบข่าว รอดต๋าย แต่ว่าโบราณเปิ้นบ่หื้อแป๋ อ๋อ มันบ่ศักดิ์สิทธิ์ มันบ่ศักดิ์สิทธิ์ อันเวลาท่องก็ท่องบ่ต้องแป๋ นึกเถิงว่ากำนี้เป๋นกำของพุทธเจ้าเนี่ย บ่ต้องแป๋ อ๋อ ครับ ถ้าสวดเป๋นบาลีเนี่ยก็จะมีความขลัง ครับ ครับ เนาะ อานุภาพ ครับ พระปริตรบทนี้ อย่างวิทยุเนี่ยมันยังไปตั้งประมาณ ครับ 300,000 กิโลเมตรต่อวินาทีนะ 186,000 ไมล์เนาะ อ๋อ ขนาดนั้น คลื่นของวิทยุปุ๊บไปได้นะ ครับ แต่อานุภาพของพระองค์นี่ไปบ่มีประมาณ บ่มีระยะ ประมาณโนเลยกะ บ่มีระยะทาง บ่มีเวลา ปุ๊บก็เถิงเลย อ๋อ ครับ แสงหรือคลื่นเนี่ยยังมีระยะทาง ยังมีเวลาอยู่นะ ครับ อย่างดวงดาวต่างๆ นี่มันห่างกั๋นกี่ปี๋แสงเนี่ย หมอ เปิ้นว่ากั๋นอันนะ แต่ว่าธรรมะของพระองค์แผ่ไปปุ๊บก็เถิงเลย บ่มีระยะทาง บ่มีเวลา ไปเลย หมื่นโลกธาตุ แสนโกฏิจักรวาล อนันตจักรวาลไป ครับ นับประสาหยังก็แค่โลกนี้ว่าอั้นนะ เนาะ ธรรมะของพระองค์แผ่ไปหมด ได้หมด กว้างใหญ่ไพศาลน่ะ อัปปมาโณ โอลาโล โอภาโส ครับ อ้าว ศรัทธาแหม 19 นาที 19 นาทีนี่ช่วงตี้สอง ใผจะโทรมาก็ขอเจริญปอน หมายเลข 099 836 6322 099 836 6322 แจ้งผลก๋านฮับฟังอู้จ๋าสนทนา ช่วงแรกโทรบ่ตันก็ช่วงมา ตั้งใจ๋โทรมาช่วงตี้สองเนาะ ญาติโยมเนาะ เดี๋ยวขอได้เปิดโทรศัพท์ก่อน อ้าว เจริญพร กราบไหว้สารอบสองครับ ท่านพระครู ดอยขะหม้อกะ ครับผม ครับผม ขอบคุณ ว่าจะได้ หลายๆ ครับ ตี้หื้อความกระจ่างครับ เออ ชัดเจนแล้วเนาะ ครับผม ชัดเจนครับ เออ แล้วใจ๋แล้วบ่ ครับ ผม เออ ฮู้ ผม แต่ผมท่องกะบาลีครับ แต่ผมบ่ได้แป๋ครับ เนาะ ดีแล้ว ครับผม โมทนาบุญโตย ครับ ไหว้สา ไหว้สาครับ สาธุ สาธุ เจริญพร กราบนมัสการพระอาจารย์ทั้งสองท่านเจ้าค่ะ โยมเปียก โยมเปียก เจ้าค่ะ ว่า โยมเปียกฟังไปก็ยิ้มไปเจ้าค่ะ ปลื้มๆ เจ้าค่ะ เออ ปลื้ม ม่วน บุญกับตุ๊หลวงเจ้าค่ะ ตุ๊หลวงวัดม่อน โห เมตตาบารมีท่านนะคะ เออ แล้วก็มีงานใหญ่ๆ เยอะแยะไปหมดเลย แล้วก็คณะศรัทธาใกล้ไกลก็ได้อานิสงส์ ได้พึ่งพาเมตตา บารมีตุ๊ลุงนะพระอาจารย์ เออ โยมเปียกจะมาก่อ เต็มที่เลย โยมเปียกมาก่อ โอ้ โยมเปียกช่วงนี้เป็นยังไง คงยังไม่ได้ไป จะได้ไปปริวาสเจ้าค่ะ อ๋อ ตั้งใจจะ มีงานแหมงาน เจ้าค่ะ ได้ไปนานหน่อย เจ้าค่ะ โยมก็ฟังตุ๊ลุงพูดก็ปลื้มเจ้าค่ะ โอ้ โอฬาโร โอภาโสนะเจ้าค่ะ บารมีพระพุทธเจ้านี่ โอ้โห พุทธานุภาพเนี่ย จริงๆ แล้วก็มีอยู่แล้ว แต่เพียงว่าเราจะน้อมเข้าไปถึงกระแสบารมีท่านได้หรือเปล่าเนาะ โอ้โห บารมีท่านเนี่ยนะ คือทุกอณูของอากาศเนี่ยไม่มีว่างเลยเจ้าค่ะ บารมีพระพุทธ พระธรรม พระสงฆ์นะเจ้าค่ะ เพียงแต่เรา ใจเราจะระลึกถึงได้ไหม จะไปเชื่อมต่อกับท่านได้ไหม อย่างเงี้ยเจ้าค่ะ ถ้า โอ้โห ท่านระลึกได้อยู่ในจิตในใจ โอ้โห ปลอดภัยเจ้าค่ะ เออ ใจดีกับ สาธุ ดีแล้ว เจ้าค่ะ โยมกล่าวอนุโมทนาบุญตุ๊ลุงพระอาจารย์ โยมด้วยเจ้าค่ะ สาธุ สายต่อไป อันนี้เปิ้นอยู่กรุงเทพฯ ก็โยมเปิ้นจั้งมางานปริวาสเนาะ 10 วันตี้วัดม่อนฤๅษี ใผติดธุระพลาดงานกฐินก็ไปปริวาสปู้นเน่อ 12 ถึง 22 ธันวา มีเวลาตึง 10 วันก่อน ไปวันใดก็ได้ อยู่ใก้ก็ไปทุกวัน เจริญพร เจ้า กราบไหว้สาท่านพระครูทั้งสองรูปของตนของตนนะเจ้า โทรจากตี้ไหน มาดอนใจป่าแดดเจ้า อ๋อ ดอนใจป่าแดด ว่าจาใด แค่ถามว่ายันทุนเนี่ย เฮาสมมุติว่ามีละอ่อนเนี่ย ขอมัดมือแกวันสำคัญของเขา เอามัดมืออี้ได้ไหมเจ้า ตั๋วเฮาเป๋นคนมัด เจ้า เจ้า สมมุติว่าจะสวดอี้นะ ถ้าละอ่อนขอมัดมือเนี่ย เขาบอกว่าจะเอายันทุนน่ะมัดหื้อเขา ยันทุนนี่มีทางเอาว่ามังคลาจโยอย่างเงี้ย เอากำนี่มัดได้ก่อย ได้ก่อนนะ ให้ถูกได้ ได้ก่อนเจ้า เดี๋ยวรอฟังในวิทยุเน่อ เจ้า โมทนา สาธุ มันก็เป๋นกำอวยพรเหมือนกั๋นแล้วเนาะ เป๋นกำปั๋นโจคเหมือนกั๋นเนาะ เดี๋ยวรอฟังในวิทยุ 16 นาฬิกา 45 นาที 0998366322 อ้าว มีก็โทรเข้ามาแถม 15 นาที ใผจะอู้จะจ๋าจะสนทนาแจ้งผลก๋านฮับฟังก็ขอเจริญปอน แล้วก็แจ้งญาติโยมตี้ฮับฟังตางคลื่น 98.75 วัดห้วยตองสักเน่อ เมื่อ 3-4 วันก่อนตี้โยมโทรบอกอาตมาว่า โอ้ ต้านพระครู ฟังบ่ใค่ม่วน มันหำอื้ออื้ออ้าอ้าอี้นะ ก็วันพูกวันฮือนี่เปิ้นจะปิดสัก 2 วันเนาะ ปิดสัก 2 วัน แล้วก็เปิดหื้อญาติโยมได้ฮับฟังต๋ามปกติ เจริญพร เจ้า กราบไหว้สาเจ้า ต้านพระครูทั้งสองต๋นสององค์เจ้า อ้าว แม่มาวกะ แม่มาว แม่มาวเมืองฝางเจ้า เมินแล้วบ่ได้โทรเนาะ แม่มาว เจ้า ขี้เหล็ก อันได้กะฟังอะกะ แม่จันสมกะ เออ อันนี้อันแม่ปราณีอะ เจ้า นึกว่าแม่จันสม แม่ปราณีเนาะ เจ้า แม่จันสม อ๋อ เปิ้นอยู่แม่อาย สังกัดแม่สาว เออ เออ อันนี้แม่มาว อันนั้น เจ้า แม่สาว เออ เจ้า เออ ได้ยินชัดเนาะ เจ้า ชัดเจนดี หื้อกำลังใจ๋ต้านทั้งสองต๋นสององค์นะเจ้า สาธุ สาธุ อันนี้แม่ปราณี แม่ปราณีอยู่เมืองฝาง แต่แม่จันสมนี่อยู่แม่อาย 0998366322 ก็คืนวันตี้ 22 ตุลาเนาะ ญาติโยม งานบำเพ็ญกุศลศพ แม่จันสม ยอดแก้วเหลือง อายุ 80 ปี๋ เปิ้นเถิงแก่กรรมไปเมื่อวันตี้ 17 กะ 17 18 อู้ เปิ้นเอาไว้เมินกั๋นนะ เปิ้นเอาไว้เมินเหมือนกั๋น แล้วเปิ้นจะฌาปนกิจศพวันตี้ 23 ตุลา เป๋นแม่บ้านศรีภรรยาของป้อหลวงศรีมา ยอดแก้วเหลืองเนาะ เป๋นศรัทธาอุปถัมภ์วัดพระบาทอุดม ฟังสถานีวิทยุตลอด ตึงผัวตึงเมียนะ เจริญพร จากตี้ไหน จากแม่แจ่มเจ้า โอ้ ไหว้สาเจ้า แม่แจ่ม บ้านหยัง เจ้า แม่แจ่ม บ้านหยัง บ้านม่อนแสงแก้วเจ้า ม่อนแสงแก้ว โอ้ เจ้า ต้าผาหั้นนะกะ ฟังจุ๊ต๋นจุ๊องค์อยู่เน่อเจ้า เออ จุ๊ต๋นจุ๊องค์ ได้ยินชัดเนาะ ยาย เจ้า แม่แจ่มมาจะหลายเน่อ 20 ป๋ายวัดก่อนนะ เออ เปิ้นจะใส่ผ้าตี๋นจกมาเน่อ แม่แจ่มนี่ อี่แม่ได้มาตวยก่อแม่ แม่จะบ่ได้ปอยกา เออ เดี๋ยว แม่บอกบ่ค่อยสบาย ใก้ๆ มานี่เปิ้นตึงจวนกั๋นมา เนี่ย เปิ้นตึงจวนกั๋นมาลูก ถ้าบ่ได้มาก็ฟังถ่ายทอดวิทยุหั้นเน่อ เจ้า เออ เดี๋ยวเปิ้นจะสัมภาษณ์คนแม่แจ่มออกวิทยุ เออ ยินดีเน่อ ไหว้สาเจ้า สาธุ หมู่แม่แจ่มก็ใส่ผ้าตี๋นจกมา มันตึงบ่หลงใผลอ คนหมื่นป๋าย ตอมกับหมู่เฮา มันตึงมีกับหมู่เฮานะ เออ เป๋นเอกลักษณ์ ปี้น้องชนเผ่าปากะยอน่ะ ปี้น้องเปิ้นก็จะใส่ชุดเครื่องแบบของเปิ้นแหละเนาะ 0998366322 วันประชุมนะ เฮาต้องเน้นหื้อใส่ผ้าประจ๋ำถิ่นมา เฮาบ่ต้องเอาชุดขาวอะ มันจะได้หันความหลากหลายดี แต่ละเผ่าละเผ่า ม้งกา กะเหรี่ยงกา เจ้า นี่แม่บัวผัด ขุนหลานต้นซ่า ฟังอยู่เจ้า แม่บัวผัดว่าจะใด จ้า จ้า บ่ได้ไป เหีย อันตกก็ตรงกั๋น บ่ตรงบ้านเจ้า เหีย วะ ตรงตี้ไหน วันตี้ 30 เหมือนกั๋น บ้านนี่ก็วันตี้ 30 กว่า ก้อยมาปริวาสเอากะ เน่อ ต้าน โอ้ ดาว เปิ้นจองหมดแล้วกา หยังก่อ ดาวตี้ประดับตี้วัด โอ้ เปิ้นปอตานแล้ว เปิ้นปอเตหมดแล้ว เออ โอ้ แม่บัวผัด เปิ้นปอจะดีบูรณะแถมใหม่ เป๋นหยัง เป๋นหยังเปิ้นตานแล้วแม่ มันเต็มหมดละ แม่ก้อยไปทำอย่างอื่นเอา เน่อ เจ้า เอาเก็บไว้หั้น หอมไว้หั้น ออมไว้หั้น ฮักษาไว้หั้น เน่อ คนนอกท่านพระครูเนาะ เออ ฮักษาไว้หั้น เจ้า เจตนาเปิ้นตกแล้วเนาะ แม่บัวผัดนี่ ไหว้สานะเจ้า เออ จะตานดาว ดาวมันแก่น้อย ตานเดือนไป ตานดาวตานเดือน เออ โมทนาเน่อ 0998366322 แม่บัวผัด กุลัน อันนี้เปิ้นชอบฟังรายก๋านธรรมะ เวลาไปพระบาทอุดมนี่ โอ้ แม่บัวผัดก็อยู่หั้นตลอดอะ วิสาสะปรมาญาตีเนาะ ญาติโยม เวลาเฮาฟังรายก๋านคุ้นเคยครูบาอาจ๋ารย์ มันก็สุขอกสุขใจ๋ ม่วนอกม่วนใจ๋ สถานีวิทยุก็เสมือนว่าเป๋นของญาติโยมเขาเองนะ วิทยุเปื้อประชาชนนะ นะ คลื่นของประชาชนอี้นะ เจริญพร โอ้ กราบนมัสก๋าน สาธุ สาธุ เจ้า ต้านมหา โอ้ ทั้งสองพระองค์ด้วย เจ้า มหาบ่ใจ้ บ่ใจ้ มหายันทูลแป๋บ่ได้ มหานี่ โอ้ อันอู้เถิงยันทูล ข้าเจ้าก็สวดตึงวันเนี่ย อยู่ตี้ไหนแม่ แม่อยู่หนองหานสันทรายนี่ โทรหาต้านกู้เตื้อนะ จ๊ะ อ๋อ หนองหานเนาะ นักกว่าต้าน อันนั้นพระครูแม่ได้ปอโอนสตางค์ฝากไปตางต้านมหาสมชาตินะ เออ 200 โอ้ ดีกะ ตี้จะอันเนี่ย กฐินน่ะ แล้วก็คุณยายข้างบ้านเนี่ย เพราะว่าเจ้าเขาบ่ได้ไปไง เออ ไปเป๋นหยัง เปิ้นตึงจะมา อันของเปิ้น 200 ของเจ้า 200 นะ เจ้ากับต้าน เพราะอันต้านมหาเปิ้นว่าเปิ้นจะอาสา เปิ้นจะเอาไปส่งหื้อ จะเอาไป 29 นี่เปิ้นมาละ ตี้ 29 นี่นะ เออ แล้วก็อันผ้าป่า 104 แหม เจ้าเอาไปนะ โอ้ ดีกะ 104 นี่แหมไก๋อยู่แม่ ปี๋หน้าก่อน แหมไก๋อยู่ 104 นี่นะ โอ้ เปิ้นว่าวันตี้ 29 บ่ใจ้กะ 29 ไหน 29 29 อันเดือนเนี่ย อ๋อ กฐินกะ อันนั้นกฐินมหาลัยเจียงใหม่ เออ แต่อู้เถิงผ้าป่าในปี๋หน้าก่อน โอ้ เป๋นหยัง ตานไปแล้วเนาะ เนาะ เอาไปทำบุญเนาะ เอาไปเจตนาอย่างนั้นนะเนาะ ดีกะ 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 เจ้าฝากเปิ้นไป ดีแล้ว ได้เข้าบัญชีเปิ้นไปหลายวันละ เออ เจ้า เปิ้น ยินดีเน่อ เปิ้นว่าจะเอาไปฝากต้านพระครูเองนี่เนาะ รับทราบ รับทราบ สาธุนะเจ้า เจ้า สาธุ สาธุนะเจ้า สายต่อไปสุดท้าย เจริญพร เจ้า ฟังอยู่เจ้า อยู่ตี้ไหน แม่นางอวนเจ้า เออ แม่นางอวนกะ สบายดีแล้วกะแม่ เจ้า สบายเจ้า ฟังรายก๋านตลอดทุกวันเนาะ เจ้า ฟังตลอด ฟังต้านตลอด แต่บ่ได้โทร เออ เออ เจ้าสายบ่ายค่ำเนาะ เจ้า เออ โจคดีเน่อ แม่อุ๊ยอวนเน่อ เจ้า สาธุ แม่นางอวน สันก๋ำแปง เอาเต้าอี้ก่อนเนาะ ญาติโยม แหม 7 นาที ขออนุญาตได้ปิดโทรศัพท์กำก่อน แล้วก็มาทวนสาย นึ่ง ดอยขะเมาะ ขอบคุณ ได้ตอบกำถามเรื่องยันทุน สอง โยมเปี๊ยก สาม ป่าแดด ดอนชัยป่าแดด สี่ แม่เมาขี้เหล็ก ห้า แม่แจ่ม หก ก็แม่บัวผัด เจ็ด อันนี้เป๋นหนองหานสันทราย สุดท้ายก็แม่นางอวน มีกำถาม ป่าแดดดอนชัยถามว่า ละอ่อนมามัดมือ เฮาเอากำยันทุนนี่มัดมือได้ก่อครับ ต้านพระครูครับ สมาธิเนาะ ครับ ถ้าอุปมาเทียบมันว่าเหมือนกับไฟฟ้าเนี่ย ครับ มันเป๋นกระแสมา เฮาเอาเครื่องทำน้ำอุ่นใส่ก็เป๋นน้ำอุ่นนะ อ๋อ เอาหม้อ แปลไปเนาะ เอาหม้อข้าวไปเสียบก็เป๋นข้าวสุกนะ ครับ เอาอันก๋านต้มน้ำก็เป๋นน้ำอุ่นนะ ครับ เอาแอร์ไปเสียบก็ก๋ายเป๋นลมเย็นๆ นะ ตู้เย็นก็เป๋นน้ำแข็งไป นี่เนาะ พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ พระปริตรเนี่ย แล้วแต่ ครับ เฮาเจตนาจะไปตางใดกะ เพราะว่ากุณแก้วสามประก๋านเป๋นอัปปมาโณอยู่แล้วแหละ ครับ เพราะนั้นถ้าเฮามั่นใจ๋ในบทพระปริตรบทใดตี้คล่องปาก ทำจ๋นเป๋นทักษะ จ๋นเป๋นความเคยชิน เป๋นครองของใจ๋ละ เอาบทนั้นเลย เนี่ย ครูบาอาจ๋ารย์โบราณ เวลาเปิ้นท่องคาถา เปิ้นบ่ใจ้ท่องอย่างนักหรอก ว่าก้อมๆ แต่ศักดิ์สิทธิ์อะ ตี้เฮาท่องมันยังบ่ขลัง มันบ่ศักดิ์สิทธิ์เต้าครูบาอาจ๋ารย์ เพราะหยัง เพราะเปิ้นทำจ๋นเป๋นครองของใจ๋ เป๋นสมาธิไปแล้ว อันนั้นบทพระปริตรต่างๆ เนี่ย จะศักดิ์สิทธิ์เพราะใจ๋เฮามีสมาธิ เฮาทำด้วยความคล่องจ๋นเป๋นครองของใจ๋ ว่าอันใดก็เป๋นอันนั้น โบราณว่า อันศักดิ์สิทธิ์หมดนั้นเน่อ อันเฮาจะใจ๊บทใดก็ได้ อันตี้เฮาคล่องปาก ตี้เฮาเกยทำมาประจ๋ำอะ เรื่องนี้บ่ใจ้ว่าผิดว่าถูกนะ เฮาอย่าว่าผิดก็บ่ใจ้นะ อย่าว่าถูกก็บ่ใจ้นะ เอา จะว่าถูกก็ได้ เอา บางทีมันบ่ตรงกับตี้ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์บางทีเปิ้นอาจจะบทอื่นเนี่ย แต่เฮาว่าผิดก็บ่ใจ้ ธรรมะของพระองค์ใจ๊ได้หมด พระปริตรเนี่ยใจ๊ได้หมด บ่ผิด บ่ผิด ใจ๊ได้ แต่อย่าเนาะ ครับ แล้วก็มีโยมเปิ้นได้อู้ได้จ๋าแสดงความคิดความหันอะหยังต่างๆ มากมาย ส่วนใหญ่ก็เรื่องกฐินนั่นน่ะ เรื่องกฐินวันตี้ 30 นั่นนะครับ เหลือเวลาแถม 4 นาทีก็นิมนต์ท่านพระครูย้ำแถมกำนึ่งครับ แล้วก็ลวดลารายก๋านเลยครับ นิมนต์ครับ ย้ำในตี้นี่ว่า เฮามีเนื้อนาบุญมาเถิงตี้แล้วศรัทธาเนาะ เฮาเหมือนกับเฮาเป๋นเจ้าภาพตวยกั๋น ร่วมบุญตวยกั๋นนี่ มีครูบาอาจ๋ารย์มาเป๋นปันๆ ต๋น เป๋นเนื้อนาบุญ แล้วก็เป๋นบุญกฐินตี้วัดวาอารามตังหลายตี้เปิ้นบ่ได้กฐินเนี่ย เปิ้นบ่มีกฐิน เฮาเอาอานิสงส์หื้อครูบาอาจ๋ารย์ ได้ส่งเสริมพระวินัยของพุทธเจ้าตวย สองอย่างนะศรัทธา ส่งเสริมพระวินัยของพุทธเจ้า หื้อพุทธเจ้า หื้อตุ๊เจ้าตังหลาย ครูบาอาจ๋ารย์เจ้าตังหลาย ได้อานิสงส์กฐิน ส่วนพวกเฮาตังหลายได้อานิสงส์ตาน จตุปัจจัยตังหลายก็เป๋นสมบัติของพระศาสนา บ่ใจ้ของใผสักคน หยอดก็เถิงวัดเลย ก็หยอดก็เถิงวัด จะบุญใหญ่ขนาดไหนเนาะ มาฮ่วมบุญกั๋นเน่อศรัทธาเน่อ ตั้งแต่เจ๊ามืดของวันตี้ 30 มากั๋นได้เลย ขออานุภาพบุญตังหลายตี้ได้เอ่ยมาตั้งแต่ต้นหลายๆ บุญ อ้างเอาคุณแก้วสามประก๋าน สัพพพุทธานุภาเวนะ โดยอานุภาพพระพุทธเจ้า สัพพธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สัทธาโสตถี ภวันตุเต ก็ขอความสุขสวัสดีตังหลายจุ่งมีแก่คณะศรัทธาท่านผู้ชมท่านผู้ฟังทุกคนทุกคนเทอญ